10 นิ้ววันตา ขอกราบไหว้สามายังพระมหาเถระ พระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณรจุรูปจุต๋น โดยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนปุทธบริษัทจุผู้จุคน ตี้ก่ำลังสดับฮับฟังรายก๋านวาทะธรรมกำยอง ของตุ๊เจ้ายองป่าซางสองรูปสองต๋นตวยกั๋น วันนี้เฮาก็ได้มาพบปะเจอศรัทธาญาติโยมกั๋นตรงกับวันเสาร์ตี้ 12 มีนาคมนะ ก็เป๋นวันหยุดแหมวันนึ่ง บางคนก็บ่หยุด บางคนก็ทำงานสุดปี๋สุดแรง ก็แล้วแต่สาขาอาชีพของใผของมันเนาะ เจ๊าวันนี้ก็ฟังเสียงแจ้วๆ บ่ตันหยังเปิ้นตักมาแล้วว่า ตุ๊ปีวันนี้ยังหันต๋นเดียว แหมต๋นนึ่งก่ำลังติดงาน ก่ำเดี่ยวโตยมาเนาะ ตุ๊ปีเคก่ำลังจะโตยมา ต๋อนนี้อู้กับตุ๊ปีแดงไปก่อนนั่น วันนี้ก็มาเข้ารายก๋านรอไปก่อน เดี๋ยวสักกำนึ่งตุ๊ปีเควัดสะปุงน้อยก็จะโตยมา เจ๊าวันนี้เป๋นเจ๊าตี้ว่าฮ้อน ฮ้อนเหมือนกั๋น ฮ้อนมาหลายวันแล้วศรัทธาญาติโยมตังหลาย เพราะฉะนั้นแล้วอากาศก่ำลังเปลี่ยนแปลง ก่ำลังตี้เข้าหน้าฮ้อน หมดหน้าหนาวเข้าหน้าฮ้อนนี่ก็หื้อพยายามดูแลสุขภาพกั๋นตวย มีหลายอันปันอย่าง เดี๋ยวพายุเข้าอะ 2-3 วันก่อนก็เป๋นฝนเป๋นลม บางตี้เป๋นบ่าเห็บ โอ้ย ตกโลโลโล เป๋นดีอื่นดู เปิ้นจัดก๋านจัดงาน ผ่อตังในเฟซบุ๊ก ผ่อไปตังจังหวัดเจียงฮายเนาะ เปิ้นลงเฟซบุ๊กมา โอ้ย เปิ้นจัดก๋านจัดงานกั๋นนี่ เยียะบ่าตันอะหยังนี่ พระพิรุณมาด้วย มาตึงฟ้าตึงฝนตึงลม โป๊ดโต้กะลึ่งตึงตั้ง โอ้ย เต็นท์นี่ปิว วุ่นปิว ไปตกไปเส้งปิว ปอลุกปอล่ม เพราะฉะนั้นแล้วเนี่ย แต่ตังละปูนนี่มีเหมือนกั๋นเนาะ ตี้อำเภอป่าซาง ศรัทธาญาติโยมตังหลาย มีเหมือนกั๋น แต่เป๋นฝน ลมมีพ่อง แต่บ่เถิงกับเป๋นพายุใหญ่ ก็ยังบ่ตก ข่าวบ่ตกเทรนด์เปิ้นเนาะ ยังฮิตกับเปิ้นอยู่ ยังมีลมมีฝนมาตวยเปิ้น ก่อนอั้นก็ล้าสมัยไปแหม พายุเข้า เพราะฉะนั้นเปิ้นว่านี่นะ ศรัทธาญาติโยม เปิ้นว่าแหมบ่กี่วันนี่ก็จะมีแหมเนาะ เพราะฉะนั้นก็ต้องเกมเน้อเกมโต ไปอยู่ตี้มันคอน ตี้มันลุ ตี้มันพัง บ่ว่าจะเป๋น เวลาเป๋นลมเป๋นฝนมานี่มัน เฮาไปหาตี้เปิงนี่ เปิ้นหื้อไปอยู่ตี้มั่นคงแข็งแรง ซ้ำเตอบ้านตึงหลังนี่เอาบ่อยู่เหมือนกั๋นนะ ศรัทธาญาติโยม ซ้ำเตอนี่ปิวนี่ ปอโตหลังคาเปิดไปตึงหลังคาเหลือก้าโตบ้านก็มี หันแล้วมันน่าโก๋ เพราะฉะนั้นเวลาเป๋นฝนเป๋นลมเกมไว้เลย คือไฟฉายกา นี่ เกมอะหยังตี้มันติดเน้อติดโตได้อะ บางทีฝนตก มันตึงกู้กั๋นดู ฝนตก บ่าเห็บมา ฝนตก เป๋นฝนเป๋นลม มันตึงกู้กั๋นกับไฟฟ้าเนี่ย มันตึงดับ ดับกู้ตี้กู้ตาง ก่อนไฟดับแล้ว ก่อนเฮาบ่เกมไว้ มันตึงบ่ฮู้จะไปงมงมซามซามอะหยังตังใด เป๋นฝนเป๋นลมไฟก็ดับนี่ โป๊ดโต้ มันตึงตุ๊กแต๊เนาะ มันตึงเซาะหายังผ่อ ยังเหมือนคนต๋าบอดอะ ผ่อยังปอบ่หัน งมงมซามซาม ซ้ำคนเฒ่าคนแก่ ใผมีบ้านใดนะตี้มีคนเฒ่าคนแก่อยู่นี่ หื้อระวัง หื้อเกมไว้เลย เกมไว้เลย เกมไว้ข้างๆ หั้นน่ะ เตนยังบ่เต้าใดนะ ศรัทธาญาติโยม ก็ลมมาปัดมันก็ ดับไปละ แต่ตี้แน่ๆ ไฟฉายกานี่เกมไว้ ไฟฉายอะหยังก็ได้ตี้เป๋นแสงไฟ แต่เตนนี่หื้อหลีกเลี่ยงเนี่ย เพราะว่ามัน ลมมันแฮง ลมมันปัด เดี๋ยวก็ดับ เดี๋ยวก็ดับ กั๋นโดนน้ำโดนฝนหื้อหน่อยก็ดับนั่นน่ะ ไฟฉายเฮาก็เกมถ่านไฟฉาย เกมอะหยังไว้ บ่าเดี่ยวเปิ้นมี เปิ้นแบบไฟฉายระบบชาร์จ บ่ต้องใจ๊ถ่านก็มี ชาร์จไฟไว้เลย หื้อเต๋มไว้เลย เกมพร้อมไว้เสมอ เปิ้นฮ้องว่า เฮาเกมพร้อม เฮาฮู้ก่อนน่ะ รบ 10 ครั้งก็ชนะ 10 ครั้ง 100 ครั้งก็ชนะ 100 ครั้ง เพราะเฮาฮู้ เฮาเกมตั๋วไว้ก่อนแล้ว บ่ดีละ บ่ดีลืม บ่ดีตี้ว่าไปมึนเนี่ย ศรัทธาญาติโยม ซ้ำคนเฒ่าคนแก่ ก๋งโก๊ะก๋งโก๊ยนี่นะ และตี้สำคัญ จะไปอยู่ตี้ตี้มันบอบบาง ตี้มันคอน ตี้มันโคลงเคลงนี่ ตี้มันบ่มั่นคงเนี่ย ศรัทธาญาติโยม กั๋นลมมาเตอเนี่ย โอ้ย ไปหันตี้อันในข่าว บ้านเปิ้นก็บ่ใจ้บ้านใหญ่บ้านโต เปิ้นก็ปออยู่ปอกิ๋น ลมมานี่ปัดบ้านตึงหลังก็มี นี่ เพราะฉะนั้นแล้วเนี่ย ช่วงนี้พายุฮ้อน พายุ เปิ้นฮ้องว่าอากาศมันฮ้อน พายุฮ้อนมันก็จะโตยมา ต้องเกมเนื้อเกมโต บ้านบ่ดี หรือว่าบ้านมันโยกเยกโยกเยกหยัง เฮาก็ปรับปรุง เฮาก็แป๋งเห เพื่อความมั่นคง เพื่อจีวิตของเฮาเอง เนี่ยก็ฝากศรัทธาญาติโยมไปละไปเมืองอยู่บ่ได้ อยู่ว่างๆ วันไหนว่างงานแล้วก็ซ่อมแซมหื้อหน่อย อะหยังตี้มันปอจะทำได้ ตี้จะซ่อมได้ ก็ซ่อมแซมกั๋นไป เปื้อจีวิตครอบครัวของเฮา อากาศฮ้อนเข้ามานี่ จิตใจ๋คนเฮาจะไปฮ้อนเน่อ ศรัทธาญาติโยมตังหลาย แป๋งใจ๋เย็นๆ กั๋น โอ้ย ก่อนออกไปตังนอกมันตึงโปดโต้ เหมือนนั้นเปิ้นเอาเข้าไปอยู่ในตู้อบ มันตึงเห่อนี่เป๊ะ เห่อปัง เห่อย่อยหน้าย่อยต๋า ซ้ำตุ๊ปี้เป๋นคนขี้ฮ้อนตวยนะ ก่อนอะหยังฮ้อนหน่อย มันตึงเห่อ มันตึงออกปุ๊ ออกปุ๊ ออกนี่มันย่อยเข้าในต๋านี่นะ มันตึงแสบนี่ ปวดจะแป้จะเจ็บ มันตึงใค่ออกไปไหนอะ เวลาแดดฮ้อนๆ อากาศฮ้อนๆ ก็สำคัญตี้สุดคือจิตใจ๋เฮาต้องเย็นไว้เน่อ เฮาจะไปฮ้อนต๋ามอารมณ์ ก่อนเฮาฮ้อนต๋ามอารมณ์เนี่ย เรื่องเล็กๆ น้อยๆ มันจะก๋ายเป๋นเรื่องใหญ่ไปเห แต่ก่อนเฮายับยั้งชั่งใจ๋ไว้ เฮาอดเอา นิดๆ หน่อยๆ เล็กๆ น้อยๆ กระทบกระทั่งกั๋นไปธรรมดาเนาะ ธรรมดาคนเฮาลิ้นกับฟัน มันตึงปัดกั๋นไปปัดกั๋นมานั่นแหละ ขับรถขับลาก็เหมือนกั๋นเน่อ ขับรถขับลาก็หมั่นระมัดระวัง ต่างคนต่างก็ใค่ไปเถิงตี้หมายโดยเร็ว โดยสวัสดิภาพ แต่ทั้งนี้ทั้งนั้น ถนนเส้นเดียวมันใจ๊กั๋นหลายคน มันใจ๊กั๋นหลายคัน ต่างคนต่างก็เร่งรีบกับก๋านกับงาน แข่งกับเวลาต่างๆ นานา ก็หนักนิดเบาหน่อยก็อภัยกั๋นไป ไปต๋ำหน่อยจนหน่อย ฮ้อนก็ฮ้อน ฟังก็ฟัง เลยต๋ำเข้ามาหน่อยนึ่ง มันตึงเอาเป๋นเรื่องเป๋นราวก๋างถนนกั๋นก็มี เพราะฉะนั้นเนี่ย เฮาต้องพยายามระงับสติอารมณ์ของเฮาเอาไว้ ก่อนเฮาบ่ระงับสติอารมณ์ของเฮาเอาไว้เนี่ย เหตุก๋ารณ์ต่างๆ มันจะบานป๋ายไป แล้วเฮามากึ๊ดทีหลังว่า เออ ตี้ได้ทำได้อารมณ์ชั่ววูบของเฮาตี้ได้ทำได้เยียะไปแล้วเนี่ย แล้วมากึ๊ดทีหลังเป๋นก๋านกิ๋นแหนงใจ๋ กิ๋นแหนงได้เยียะได้ทำไป สุดท้ายมาก็มาขอโต้ษขอโพยกั๋น ต่างคนต่างอภัยกั๋นไป มันก็จบไป บางคนมันบ่อย่างอั้นนะกั๋น บางคนก็บ่อภัย บางคนก็จะเอาผิดเอาถูกกั๋นอยู่หั้น มันก็เลยก๋ายเป๋นเรื่องเป๋นราวไป เพราะฉะนั้นก็ฝากกั๋นเอาไว้ ต๋อนนี้อากาศฮ้อนก็เริ่มเข้ามาแล้ว จิตใจ๋ของเฮาก็ต้องเย็นลง นี่ จะไปฮ้อนโตย ก่อนฮ้อนโตย เรื่องราวมันก็จะเกิดขึ้นมา เป๋นเรื่องเป๋นราวกั๋น ก่อนตี้จะเข้าเรื่องนี่ ศรัทธาญาติโยมตังหลาย ขอประชาสัมพันธ์ฝากกั๋นเอาไว้โตยว่า เดือนนี้ เดือนมีนาคมนี่ ตี้ได้เกริ่นไปแล้วว่าจะมีก๋านบวชพระภิกษุสามเณร ตี้วัดจ๊างก้ำนะ ในวันตี้ 24 24 นี่ตัดปอยผมเนาะ ก็ประชาสัมพันธ์บอกกั๋นไปโตย 24 ตัดปอยผม 25 นี่เป๋นก๋านบรรพชาหรือว่าอุปสมบท บวชเณร บวชสามเณรเป๊กตุ๊เจ้านั้น ก็ถ้าใผอยู่ใก้บ้านใก้เฮือนฮิม หรือว่าใผมีจิตศรัทธาใค่ไฮ่ใค่ฮอม ใค่มาร่วมบุญกั๋น ก็ติดต่อไปตางตี้ต้านพระมหาประสิทธิ์ ตี้วัดจ๊างก้ำหั้นก็ได้เนาะ และก็ตุ๊ปีก็ได้เอาขะโยมตี้นี่ไปร่วมบวชตี้หั้นแหมต๋นนึ่ง ในวันตี้ 25 ตี้จะเถิงนี่ เป๋นขะโยมตี้ตุ๊ปีเกยเล่าหื้อฟังว่า เป๋นผู้ด้อยโอกาส เป๋นละอ่อนตี้ป้อแม่เปิ้นแยกย้ายกั๋นไปมีครอบครัวใหม่ อยู่กับยายเปิ้นคนเดียว ยายเปิ้นก็เลี้ยงมาตั้งแต่ขวบนึ่ง สุดท้ายมาจบ ป.6 แล้ว ต๋อนนี้จะไปเฮียน ละอ่อนใค่เฮียนต่อ แต่ว่ายายเปิ้นส่งบ่ไหวแล้ว ยายเปิ้น 70 ป๋ายแล้ว ศรัทธาญาติโยม เปิ้นก็แล้วมาฝากกับตุ๊ปีว่า เออ ตุ๊ปีจ้วยส่งเสมันกำเต๊อะ ละอ่อนมันใค่เฮียน เฮาก็บ่จ่างจะเยียะจะหื้อ ก็เลย เออ อ่ะ เป๋นหยัง มา ก็จะหื้อส่งเฮียนก็มาบวชเห บวชแล้วก็จะส่งเฮียน อ่ะ มันยังประหยัดไปแหมหน่อย ก็มาเอาจาวบ้าน หมู่จาวบ้านจาวจอง ศรัทธาญาติโยมตังหลายนี่แหละ จ้วยกั๋น จ้วยกั๋นส่ง จ้วยกั๋นเฮียน จ้วยกั๋นเลี้ยงหื้อเขาได้มีจีวิตรอด และหื้อเขามีอนาคต เป๋นเยาวชน เป๋นคนดีของสังคมสืบต่อไป ก็ขอฝากศรัทธาญาติโยมกั๋นตวย ประชาสัมพันธ์กั๋นไปตวยเนาะ ว่าวันตี้ 24 25 มีนาคม ตี้จะเถิงนี่ เดือนนี้นะ ศรัทธาญาติโยม ป๋ายเดือนนี้ 24 25 มีนาคม ตรงกับวันศุกร์ 25 นี่ จะมีก๋านบวชภาคฤดูร้อนของวัดจ๊างก้ำนะ ใผเกยมาแล้ว ศรัทธาญาติโยมตี้เกยมาแล้วก็จะมาร่วมบุญร่วมกุศลก็ได้ ใส่แมสปิดหูดังเรียบร้อย เปิ้นจะมี อสม. มากวดมาขัดแหมกำนึ่ง เพื่อความปลอดภัย ยุคนี้มันธรรมดาอยู่แล้ว ศรัทธาญาติโยม ไปตางใดเปิ้นตึงเอาเกมหูดังไว้เต๊อะ เกมหูดังไว้ ไปเถิงก็ยืนหูดังเปิ้น เปิ้นก็เอาไม้สวักเข้าไป โอ้ เป๋นตี้โก๋ เออ โก๋แต๊นะ ศรัทธาญาติโยม โก๋เข็มจะมาเต้าใดนะ โก๋มันเอาแหย่ เอาตังเข้าไปในหูดัง เอาไปธัมโมสังโฆ มันก็แก้นคือแก้นอะ มันตึงเต็มๆ คันๆ ไข่จ้ำ ไข่ มันตึงมีหั้นหมด แต่เพื่อความปลอดภัยเฮาก็ต้องทำ หื้อความร่วมมือเปิ้นไป เพราะฉะนั้นแล้วเนี่ย ก็ฝากบอกฝากประชาสัมพันธ์กั๋นไปโตยว่า วัดจ๊างก้ำมีก๋านบวชภาคฤดูร้อน ใผมีลูกมีหลาน ใค่เอามาบวช ใค่เอามาฮอม ใค่เอามาร่วมโตยก็น้อมเจิญเจริญปอนกั๋นได้เนาะ แนะนำลูกหลานมาบวชช่วงปิดเทอมนี่ ก็เฮาบ่แนะนำว่าเอาละอ่อนมาบวช มันก็บ่มีใผมาสืบทอดอายุพระศาสนากั๋นต่อ เพราะตึงวันนี่ผ่อไปเหลียวไปตางใดก็ตุ๊เจ้าก็ วัดนั้นก็มีต๋นนึ่ง วัดนี้ก็มีต๋นเดียว ปกลกปักหลักอยู่ในวัดในวา มีใผจ้วยผิวจ้วยกวาดจ้วยเก็บ บางวัดก็มีก้าวัด มีตุ๊เจ้าก็มี เป๋นวัดร้างไป เพราะสมัยบ่าเดี่ยวนี่คนมันบ่ใค่บวช บวชได้ก็โดนบังคับ บวชได้ก็อยู่ได้บ่เหมือนบ้านนานนี่ ศรัทธาญาติโยม มาบวชเป๋นตุ๊ปู่ตุ๊ปอ มาบวชเฮน บวชเปื้อสืบทอดอายุพระศาสนานี่ โป๊ดโธ่ มันจึงหายากหาเย็น แต๊น่ะ ศรัทธาญาติโยม หายากแต๊นะกะ ไอ้ตี้จะหาคนมาบวชมาสืบทอดอายุพระศาสนาของเฮาได้นี่ ตุ๊เจ้าพระเณรตี้อยู่ ตี้มีอยู่ ตี้เปิ้นอยู่เมินอยู่นานอยู่ มาจาดเมินนี่ก็ เปิ้นก็แก่ไปตึงวัน ตึงวัน ตึงวัน บางต๋นบางรูปก็ล้มหายต๋ายจากมรณภาพไป บางต๋นก็แก่ขึ้นมา แต่บ่มีใผตี้จะมาสืบทอด จะบ่มีใผนี่ รุ่นเก่าๆ นี่จะไปกั๋นหมดแล้ว เหลือก้ารุ่นใหม่ๆ แต่บ่มีใผมาสืบทอด เพราะฉะนั้นแล้วเนี่ย มีลูกมีหลานบ่ต้องค้างไว้ในช่วงปิดเทอม ก่อนค้างไว้ละอ่อนมันก็อย่างตี้เกยอู้ไปแล้วว่า มันมีสื่อต่างๆ มันมีเทคโนโลยีต่างๆ เข้ามานี่ มันบ่ใค่สนใจ๋ มันใค่ลืมไปละ ใค่ลืมวัดวาอารามไปละ เฮาแนะนำ เฮาลองโจนไป หื้อละอ่อนอย่างน้อยมันจะได้มีศีลธรรมอยู่ในจิตในใจ๋ของมัน เวลามันใหญ่มาเนี่ย มันก็จะได้มีธรรมะ มีศีล มีธรรมอยู่ในจิตในใจ๋ ไปเป๋นหัวหน้าครอบครัว ไปสามารถมีศีลมีธรรมอยู่ในโตของมัน บ่ไปในตางตี้ผิด บ่ประมาทในก๋านใจ๊จีวิต ลองเฮาป่อยปละละเลย เออ เป๋นหยังหื้อมันเฮนติ๊กๆ เฮนก้าตางโลก แต่ตางธรรมบ่มีเลย ก็ขาดคุณธรรม มันถึงได้เป๋นเรื่องเป๋นราว เป๋นข่าวมาตึงวัน ข่าวตึงวันนี่ผ่อเต๊อะ ศรัทธาญาติโยม จ๋นปอขี้คร้านผ่อ หนีบ่ป๊นเรื่องฆ่าเรื่องแก๋ง เรื่องคนบ่มีศีลบ่มีธรรมกั๋น เพราะว่าหยัง เพราะว่าเฮาบ่ได้ปลูกฝังหื้อละอ่อนได้เข้าวัดเข้าวาแต่เล็กแต่น้อย มันก็เลยบ่ฮู้ เปิ้นบอกหื้อไหว้ก็ไหว้ เปิ้นบอกหื้อนะโมก็นะโม แต่บ่ฮู้หลักแต๊ๆ ว่ามันมีอะหยังอย่างใด ประตู๋วัดนี่เปิดตึงสองด้าน สามด้านนี่ โป้โต้ กว้างละกว้างลึ่ง เตียวก๋ายซิ่วขับรถก๋ายบ้านบ้านบ้าน ผ่านหน้ารถไปปู้น ผ่านหน้าวัดไปปู้น เผื่อผ่าน ขับรถมาแบ้นแบ้นแบ้น พอเถิงหน้าวัด บ้านมันเบิ้ลเครื่องใส่เฮาเหมือนกั๋นเน่อ เพราะฉะนั้นแล้วนี่ วัดเฮาต้อนฮับอยู่แล้ว เปิดวัด พอต้องตื่นเจ๊ามา ตุ๊เจ้าพระเณรเปิ้นกวาดวัดกวาดวาเรียบร้อยเสร็จ เปิ้นเปิดประตู๋นี่ อ้ากว้างเข้าไปปู้น เออ ก๋ายซิ่ว ซิ่ว ก๋ายไปก๋ายมา ตุ๊เจ้าก็เหลียวตวย เออ เฮ้ย เออ เฮ้ย อยู่หั้น แต่ประตู๋คุกนี่ โป้โต้ เปิ้นห้องน้อยเดียวนี่ ห้องน้อยเดียว สี่เหลี่ยมเต้านั้น ปิดประตู๋นี่สองจั้น สามจั้น ก็ลู่กั๋นเข้าไปยัดกั๋นอยู่ในหั้น ก็เพราะอะหยัง ก็เพราะว่าหลงผิด ขาดคุณธรรม ขาดศีลธรรมในใจ๋ เพราะฉะนั้นแล้วเนี่ย หื้อเอาละอ่อนมาโบสถ์ แนะนำเข้ามาเนาะ ศรัทธาญาติโยม บ่จ๋ำเป๋นต้องมาตังเพก็ได้ ใผอยู่ตังใด ตี้วัดใดตี้เปิ้นมีก๋านโบสถ์ หรือว่าเอาไปโบสถ์กับวัดกับวาตี้อยู่ใก้บ้านของเฮาก็ได้ เป๋นก๋านโบสถ์เปื้อหื้อละอ่อนเนี่ย จะได้มีคุณธรรม มีศีลธรรม อย่างน้อยมันใหญ่ขึ้นมา มันก็นำไปใจ๊กับจีวิตของมันได้ ใจ๊กับจีวิตของครอบครัว ของเขาได้ เนี่ย ก็ฝากกั๋นเอาไว้นะ ศรัทธาญาติโยมตังหลาย ถ้าศรัทธาญาติโยม หรือว่ามีละอ่อน เฮาบ่มีลูก บ่มีลูกเป๋นของตั๋วเก่า หรือบ่มีหลาน หรือว่ามีก้าแม่ญิง แต่ใค่บวชแต๊เน่อ ใค่หื้อละอ่อนได้บวช ใค่เอาบุญในก๋านบวชของตุ๊เจ้าพระเณร เฮาก็ไปแนะนำคนข้างบ้านก้า หรือว่าเป๋นญาติปี้น้องก็ได้ ก็แนะนำกั๋นไป เฮาก็ได้อานิสงส์ผ้าเหลือง เฮาได้บุญได้กุศล เหมือนเฮาสร้างพระไว้ในวัดนั่นแหละ ศรัทธาญาติโยม เหมือนเฮาบวช เฮาบวชตุ๊เจ้าพระเณรอยู่ในวัดในวา ปฏิบัติธรรม สืบทอดอายุพระศาสนานี่นะ บุญกุศลหลายนะ ศรัทธาญาติโยม เหมือนเฮาได้สร้างวัด ได้สร้างวัด ได้สร้างพระเจ้าไว้ในวัดในวา คนกราบคนไหว้ เฮาก็ได้บุญได้กุศล โตยเปิ้นบ่กิ๋นบ่หมดบ่เส้งอะ ยิ่งคนตี้เฮาแนะนำหื้อไปบวช เปิ้นอยู่เมินเต้าใด บุญกุศลเฮาก็ทวีคูณไปเต้าอั้น เนี่ย เปิ้นถึงว่าจะไปจุหื้อตุ๊เจ้าพระเณรเปิ้นสึก เป๋นบาปมหันต์ แต่เฮาไปจักจูงจักโจนเปิ้นมา หื้อเปิ้นมาบวช อยู่ใต้ร่มพระบวรพระศาสนาของเฮานี่ เป๋นบุญเป๋นกุศลอย่างยิ่ง อย่างแฮงเลย ศรัทธาญาติโยม เพราะฉะนั้นก็ฝากกั๋นเอาไว้ วันนี้ตุ๊ปี้ได้นำเอาหลักธรรมนำจีวิตของเฮาเนี่ย มาอู้มาเอ่ยหื้อศรัทธาญาติโยมฟังกั๋น ในช่วงท้ายรายก๋าน เดี๋ยวเฮาก็จะเปิดสายหน้าไมค์เหมือนเก่าเหมือนหลังเน่อ ศรัทธาญาติโยม จดเบอร์โทรกั๋นเอาไว้ก่อน ต๋อนนี้จะไปฟังโทรมาเต๊อะเน่อ จดเบอร์โทรกั๋นเอาไว้ โทรกั๋นแหมกำนึ่ง ใผตี้จดไว้แล้ว ก็ลองโทร ผ่อว่าถูกก่อ ก็โทรมาหลายเตื้อ มันยังบ่ติดซ้ำเตื้อ จดผิดไปเหโต มันก็แป๊ดไปเหกะ มันก็เหมือนเฮาซื้อหวยนะกะ ผิดไปเหโตแล้ว เอ้ย บ่ได้สักกำ เยียะอย่างกับตุ๊เจ้าเปิ้นเกยซื้อ เปิ้นอู้มาก็อู้ไปอั้นน่ะ เนี่ย ศรัทธาญาติโยมตังหลาย จดเอาไว้เน่อ 082 611 2245 082 611 2245 เบอร์โทรสายหน้าไมค์ เดี๋ยวหันสักกำก่อยโทรมาเน่อ ต๋อนนี้หื้อตุ๊ปี้ได้อู้เหียก่อน ก็เดี๋ยวมาลู่ตุ๊ปี้อู้แหม เลยบ่ได้หื้อธรรมะกับศรัทธาญาติโยมกั๋น เพราะฉะนั้นเดี๋ยวจดเอาไว้ก่อน เกมเอาไว้หั้น ไปเอาโทรศัพท์มาไว้ใก้ๆ เกยมีแม่เปิ้นว่านะ กดหลายเตื้อมันยังบ่ตันเปิ้นสักเตื้อ ก็กดจ้า กดเกมไว้หั้นเลย พอบอกว่าเปิดสายหน้าไมค์แล้วเน่อ ก็กดเลย ปุ๊บ นี่ บางทีมันก็ซ้อนกั๋น ซ้อนกั๋นก็พยายามจะอู้มันนักเสร็จ เฮาก็จะได้ฮับสายต่อแหม เนี่ย มันจะได้โทรเถิงกั๋น ก็จะเป๋นก๋านโทรมาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น หรือโทรมาอู้มากุย เรื่องอะหยังกาอย่างใดก็มาอู้กั๋นได้ ใผ อี่ป้ออี่แม่ หรือป้อครูแม่ครูตังใดตี้เปิ้นมีข่าวกำ ข่าวกำเคอกำจ้อยกำซอ ก็เอามาอู้มาซอมาจ้อยกั๋นได้ เพราะว่าเฮาจะหื้อศรัทธาญาติโยมเนี่ยได้มีส่วนร่วมในก๋านได้อู้ได้เอ่ย เพราะว่ามันจะเป๋นก๋านตั๊กตาย เป๋นกั๋นเองกับศรัทธาญาติโยม จะได้บ่เหงาบ่เขต คนเฮาบางทีอยู่คนเดียวเนี่ยมันตึงกึ๊ดไปสะปะสะเปดเนี่ยศรัทธา มันตึงกึ๊ดไป ถึงบอกว่ามัน ใจ๋เฮาเนี่ยมันซนเหมือนลิง มันจะกระโดดไปกระโดดมา มันอยู่บ่เป๋นตี้เป๋นตาง บึดกึ๊ดเรื่องนึ่ง บึดกึ๊ดเรื่องนึ่ง อันนั้นมาก็กึ๊ดไปแหมเรื่องนึ่ง มันจึงวนไปวนมา อยู่คนเดียวจะหื้อระวังความกึ๊ดของโตเก่า กึ๊ดดีมันก็ดีไป กึ๊ดบ่ดีก็ไป กึ๊ดไปกึ๊ดมาเป๋นโรคซึมเศร้า เป๋นโรคต่างๆ นานา น้อยอกหมองใจ๋กา มันตึงมีหั้นสะปะ อี่หล้าก็บ่ติดต่อมาเน่อ อันนั้นก็นี่ อันนี้ก็อันนั้น มันตึงมีสะปะสะเปะ แก๋งโฮะอย่างอายเนี่ย เพราะฉะนั้น เฮามาอู้มาเอ่ย มาฟังธรรมะไปหลายรูปหลายต๋น เปิ้นมาหื้อธรรมะ มาอู้มาเอ่ย เฮาก็โทรศัพท์ไปอู้ เวลาเปิ้นเปิดสายหน้าไมค์ เป๋นก๋านหื้อก๋ำลังอกก๋ำลังใจ๋ซึ่งกั๋นและกั๋น เป๋นก๋านเชื่อมสัมพันธไมตรี เป๋นญาติธรรมกั๋น นี่ ต่างคนต่างก็หื้อก๋ำลังอกก๋ำลังใจ๋ มันก็โม่นก็งัน เฮาก็สบายใจ๋ได้อู้กับตุ๊กับพระ บางคนหันตุ๊หันพระเนี่ยมันบ่กล้าอู้ โก๋ไปต่างๆ นานา บ่ต้องโก๋ ศรัทธาญาติโยมตังหลาย ตุ๊เจ้าพระเณรเปิ้นพร้อมตี้จะอู้ จะหื้อธรรมะ จะหื้อคำปรึกษา อันใดตี้เปิ้นปรึกษาได้เปิ้นก็จะปรึกษา แต่มีอย่างเดียวบ่ต้องไปปรึกษาก็เรื่องเงินเรื่องทอง บ่ต้องไปปรึกษา ก่อนไปตุ๊ปรึกษาตุ๊เจ้าพระเณรนะ ตุ๊เดือดร้อนขอยืมตังค์หน่อย บ่ต้องเลย บ่ต้องเข้ามา อันนี้ขอร้อง เพราะฉะนั้นแล้วเนี่ย ไปปรึกษาตุ๊กอกหมองใจ๋อะหยังก็อันใดตี้เฮาได้ระบายไป ได้ไปอู้กับตุ๊เจ้าพระเณรเนี่ย มันสบายใจ๋ ลองเฮาบ่สบายใจ๋เนี่ย เฮาลองหันหน้าเข้าวัดเนี่ย ศรัทธาญาติโยม หันหน้าเข้าวัดนี่หมายถึงว่าเตียวเข้ามาในวัดในวา มาแอ่วในวัดในวา มานั่งปื้นเก๊าไม้เก๊าตอกในวัดในวา มันฮ่มมันเย็น ปะตุ๊เจ้าพระเณร ตักตายได้อู้ได้เอ่ยได้ระบายไป มันสบายอกสบายใจ๋ บ่ใจ้ว่าบ่สบายใจ๋แล้วหันหน้าเข้าวัด บ้านอยู่ป๋ายดอย หันหน้าเข้าวัด มันอย่างใดมันก็เต้าอั้นน่ะ เพราะฉะนั้นแล้วเนี่ย เฮาเข้ามาในวัดในวา มันจุ่มมันเย็น เฮาก็สบายใจ๋ สบายใจ๋เสร็จ เฮาก็ได้ปิ๊กไป เนี่ย มันเป๋นอย่างอี้ เป๋นก๋านตี้ผ่อนคลาย จะไปเก็บโตอยู่กับบ้านกับจองอย่างเดียว จะไปเก็บกดอยู่คนเดียว มำมึกเอาไว้หั้นน่ะ เรื่องอะหยังเป๋นเรื่องอะหยังบ่ฮู้ เก็บมาใส่หัวติ๊กๆ ก็มำมึก มำมึกเอาไว้น่ะ มันมีประโยชน์ ทำหื้อเฮานี่ สักวันนึ่งมันก็ระเบิดเข้ามา สมองมันระเบิดขึ้นมาก็คืออกแตกตาย เหมือนคนเฒ่าบ่าเก่าเปิ้นได้เล่าได้ว่านะ เรื่องบางเรื่องเฮาป่อยไป เฮาบ่ต้องไปสนใจ๋นักหนา อันใดตี้เปิ้นจ๋ำเป๋นเฮาค่อยเอามาเก็บ เหมือนหลักธรรมนำจีวิตตี้ตุ๊ปี้จะเอามาอู้ในวันนี้ จะทำอย่างใดหื้อจีวิตดีขึ้น นี่ จะทำอย่างใดหื้อจีวิตมันจะดีขึ้น ข้อตี้นึ่ง หื้อเฮาฮู้จักขอบคุณ ก็หมายถึงว่า หื้อเฮาเป๋นคนอ่อนน้อมถ่อมตน ฮู้จักหื้อ ฮู้จักอภัย ฮู้จักป่อยวาง อ่อนน้อมถ่อมตน มันดีอยู่แล้ว ศรัทธาญาติโยม ใผลองแข็งกระด้างแล้ว มันตึงมีกับศัตรู มีกับคนจัง ก่อนเฮาไปไหนมาไหน มารยาทของคนไทยเฮา แม้แต่ต่างชาติเปิ้นยังเห็น เป๋นก๋านอ่อนน้อมถ่อมตน จะไปเป๋นคนแข็งกระด้าง เป๋นคนตี้ว่า อยู่เหนือกู้สิ่งกู้อย่าง ฉันต้องเป๋นอย่างนี้ ฉันต้องเป๋นอย่างอั้น บ่ใจ้ ก๋านตี้เฮาเป๋นคนอ่อนน้อมถ่อมตน ไปตางใดมาตางใด เปิ้นก็ตึงฮักตึงหุม จากศัตรูก็จะก๋ายเป๋นมิตร ลองเฮาแข็งกระด้าง จากมิตรก๋ายเป๋นศัตรู๋ไปหมด มันหันได้ชัดเลย ศรัทธาญาติโยมตังหลาย เปิ้นถึงบอกว่าข้อตี้นึ่ง หื้อเฮาฮู้จักขอบคุณ ขอบคุณในตี้นี้หมายถึงกู้สิ่งกู้อย่าง อ่อนน้อมถ่อมตน เป๋นคนไปลามาไหว้ เป๋นคนฮู้จักตี้ต่ำตี้สูง ฮู้จักผู้หลักผู้ใหญ่ นี่ แล้วฮู้จักอภัย บ่ถือโต้ษโกรธใผ อย่างตี้ได้บอกไป อากาศฮ้อน เล็กๆ น้อยๆ นิดๆ หน่อยๆ อภัยกั๋นไป นี่ ข้อตี้สอง เฮนฮู้และเข้าใจ๋ เฮนฮู้และเข้าใจ๋ ก็คืออย่างต๋อนนี้ ภาวะเศรษฐกิจอย่างอี้ และมีโรคภัยต่างๆ เข้ามา เฮาบ่ต้องไปตระหนกตกใจ๋ล้ำไป อะหยังจะเกิดมันก็เกิด ซึ่งบ่ใจ้ว่ามีก้าเฮาคนเดียว มันเป๋นกั๋นทั่วโลก บ่ว่าจะเป๋นของขึ้นราคา น้ำมันก็แปงกั๋น โรคภัยไข้เจ็บต่างๆ ก็มารุมเร้าแหม นี่ เฮาต้องไป เปิ้นถึงบอกว่าหื้อเฮาเฮนฮู้ และก็ต้องเข้าใจ๋กับมัน ก่อนเฮาโตคนเดียว มารุมเฮาอยู่คนเดียว อันนั้นเป๋นน่าคิด ว่ามันเป๋นกรรมเป๋นเวรของเฮา แต่นี่มันโทไป โดนกั๋นหมด เดือดร้อนกั๋นหมด โควิดมาก็เดือดร้อนกั๋นหมด ของขึ้นราคาก็เดือดร้อนกั๋นหมด น้ำมันก็แปงก็เดือดร้อนกั๋นหมด แผวตุ๊เจ้า จะไปไหนมาไหนทีกึ๊ดละ กึ๊ดถอก กึ๊ดถอก คำนวณละ น้ำมันลิตรเต้าใดไปเถิงปู๊น มันจะหมดเต้าใด มันจะมีตังค์เติมก่อ ก็ไปหมดก๋างตางเลยเยอะ มันต้องคำนึงต้องเนี่ย มันถึงได้เดือดร้อนกั๋นหมด เปิ้นถึงบอกว่าหื้อเฮาได้เฮนฮู้เอาไว้ แล้วก็ยอมฮับ และทำความเข้าใจ๋กับมัน อะหยังจะเกิดมันก็เกิด เฮาหลีกเลี่ยงได้ก็หลีกเลี่ยง หลีกเลี่ยงบ่ได้แต๊ๆ มันก็จ๋ำเป๋นต้องยอมฮับมัน เพราะมันมาอย่างอี้ เป๋นอย่างอี้ เฮาจะไปขัดก็บ่ได้ อย่างน้ำมันก่ำลังขึ้นราคา ขึ้นตึงวันตึงวัน น้ำมันขึ้นราคา ตึงบ่เติม ตึงบ่เยียะ ตึงไปไหน มันก็ทำบ่ได้ เฮาก็ต้องออกไปตังนอก เฮาก็ต้องไปหั้นไปนี่ ต้องใจ๊ เฮาต้องเข้าใจ๋ เฮาต้องยอมฮับมัน แล้วก็ต้องทำใจ๋ เปิ้นถึงบอกว่าหื้อเฮาเฮนฮู้และเข้าใจ๋ เฮาต้องเฮนฮู้และทำความเข้าใจ๋กับสิ่งนั้นๆ สิ่งตี้จะเกิดขึ้นมา และต้องยอมฮับมันหื้อได้ มาข้อตี้สาม ยอมฮับและปรับโต เนี่ย ยอมฮับและปรับโต คนเฒ่าบ่าเก่าเปิ้นว่า เข้าเมืองหลิ่วก็หื้อหลิ่วต๋าต๋าม ก็ในเมื่อมันเกิดมาแล้ว เฮาจะไปขวางเป๋นคนขวางโลกอยู่คนเดียวมันก็บ่ได้ มันก็ต้องลุยมันเต๊อะ เปิ้นทำก็ทำ เปิ้นเยียะ เฮาก็เยียะไป แล้วก็เฮาต้องปรับโตว่า ยอมฮับ ยอมฮับในสิ่ง ในเมื่อมันเกิดมาแล้ว ก็ต้องฮับมันหื้อได้ แล้วก็เฮาต้องปรับโตของเฮาว่า เฮาจะควรแก้อย่างใด เฮาจะปรับอย่างใดหื้อมันอยู่ได้ อยู่รอดไป อยู่รอดไปวันต่อวันต่อวันต่อวัน บ่ใจ้อยู่ไปวันๆ นะ มันต่างกั๋นเน่อ ศรัทธาญาติโยม อยู่ไปวันๆ อันนี้นี่ บ่ได้ทำ บ่ได้สร้าง บ่ได้กึ๊ดอะหยังแล้ว อยู่ไปวันๆ เถิงเวลาต๋ายก็ต๋ายเหต๋าย หายใจ๋ขว้างไปวันๆ 24 ชั่วโมงนี่บ่มีประโยชน์ บ่เกิดประโยชน์อะหยังเลย หายใจ๋ขว้างไปวันๆ น่ะ เปิ้นฮ้องว่าอยู่ไปวันๆ แต่เฮาทำหื้อมีจีวิตมีคุณค่าก็คือ อยู่วันต่อวัน เฮาจะทำจะใดหื้อมีจีวิตอยู่ได้ต่อไปแหมวันแหมวัน เฮาจงภูมิใจ๋ตึงวันนี้ตี้เฮานอนหลับนี่นะ เถิงบอกว่าเวลาก่อนนอนเฮากราบพระ ไหว้พระ สวดมนต์ นั่งสมาธิ เวลาเฮาหลับ เฮาก็หลับสบาย ตื่นมาก็สดจื้น เพราะเฮาหลับในอู่ทะเลบุญ ตื่นมาเฮาก็ภูมิใจ๋ เฮาก็กราบหมอน กราบพระเจ้า เออ ดีแล้ว ตี้เฮายังมีจีวิตรอดมาแหมวันนึ่ง บางคนหลับสุดคืน พดเจ๊าบ่ตื่น เอาไปมาหลับโลดไป บ่ได้กราบพระกราบเจ้า บ่ได้นึกเถิงพระคุณพระธรรมพระสงฆ์ ไปเหียก่อน 24 ชั่วโมงของเฮาใจ๊หื้อมันคุ้มค่า ศรัทธาญาติโยมตังหลาย เฮาอยากเยียะอะหยัง อยากทำอะหยัง เฮาก็ทำไปเต๊อะ ตี้ในสิ่งตี้ดีๆ ตี้เป๋นมงคลกับจีวิตของเฮา เฮาบ่ฮู้ว่าเฮานอนหลับคืนนี้ วันพูกจะได้ตื่นก่อ ภาวนาเต้าอั้น ก่อนเฮาตื่นมาเฮาก็ภูมิใจ๋ ยกมือโต่งโผ เออ มีจีวิตอยู่รอดไปแหมวันนึ่ง ยังบ่หมดกรรมหมดเวรเตื้อ เฮาก็สร้างคุณงามความดีไป ทำไปแหม เนี่ย เปิ้นเถิงบอกว่า หื้อเฮายอมฮับและปรับตั๋วในข้อตี้สาม เข้าเมืองหลิ่วก็หื้อหลิ่วต๋าต๋าม อะหยังจะเกิดมันก็เกิด และเฮาก็ต้องยอมฮับมันหื้อได้ และเฮาก็ต้องมาปรับใจ๊จีวิตของเฮา หื้อมันตันเหตุก๋ารณ์ ตันสถานก๋ารณ์ อะหยังตี้มันเข้ามา เฮาบ่เกยฮู้ บ่เกยหัน เฮาก็ปรับเข้าไป ปรับตั๋วเฮาต๋ามนั้น เปิ้นทำได้ เฮาก็ทำได้ บ่ใจ้มีก้าเฮาคนเดียว ในข้อตี้สาม ข้อตี้สี่ ใจ๊สตินำอารมณ์ นี่ ใจ๊สตินำอารมณ์อย่างใด เถิงบอกว่าหื้อคนเฮานี่ตื่นนอนมาปุ๊บ สติต้องมาละ ล้างหน้าล้างต๋า ซุยเอาของอะหยังตี้มันสกปรกตี้นี่ เริ่มต้นจีวิตใหม่ ในสิ่งดีๆ อะหยังตี้มันแปลกปลอมอยู่ต๋ามหน้าต๋ามต๋า ต๋ามปากต๋ามคอ ต๋ามกู้สิ่งกู้อย่าง อาบน้ำล้างหน้า แปรงฟันเรียบร้อย ปะแป้งปะหวีผมกั๋นหื้อเรียบร้อย เป๋นก๋านต้อนฮับจีวิตใหม่ เริ่มต้นจีวิตใหม่ของเฮา หื้อมันสดจื้น หื้อมันสดใส และสติมันก็จะกลับมา บ่ใจ้โงเงโงเง ตื่นมาเกิ่งหลับเกิ่งตื่น เยียะหยังก็บ่ถูก งมๆ ซ้ำๆ เออ จะเยียะอะหยังก่อน จะเริ่มต้นอะหยังก่อนเนี่ย จะเยียะอย่างใด จะไปอย่างใด วันนี้จะไปไหน สูนอะสูนอัน เฮานอนหลับ เฮาตื่นมา เฮาก็ เออ เจ๊านี้ล้างหน้าล้างต๋าแล้ว วันนี้เฮามีก๋านมีงานตางใด เฮามีนัดอะหยัง เฮาได้อู้อะหยังกับใผเอาไว้อย่างใด นี่ เรียกสติปิ๊กมา และเฮาก็จะได้ดำเนินก๋านไปต๋ามขั้นต๋อนของเฮาว่า เออ มันจะเป๋นสเต็ป สเต็ป สเต็ปไป เนี่ย ก่อนเฮาบ่มีสตินี่มัน อย่างตี้ฮู้นั่น กู้สิ่งกู้อย่าง มันตึงบ่มีอะหยัง สติสตังค์บ่อยู่กับเนื้อกับตั๋ว สติบ่อยู่ สตังค์ก็บ่มี มันตึง อย่างน้อยก็มีสติไว้ก่อน ศรัทธาญาติโยม ก่อนเฮามีสติแล้วเนี่ย สตังค์มันตึงมา ลมบ่มีสติอะ ลมเพลมพัดไปเลยเปื่อย บ่มีประโยชน์หยัง แล้วไปเอาสตังค์ตี้ไหนอะ เฮาต้องควบคุมอารมณ์ของเฮา ควบคุมอารมณ์ของเฮาโดยใจ๊สติ จะไปใจ๊อารมณ์เป๋นใหญ่ อย่างตี้บอก ช่วงนี้มันอากาศฮ้อน ออกบ้านไปปุ๊บฮ้อนละ ห่างจากพัดลมไปหน่อย มันตึงเอาละ เห่อออกมาแล้ว ใผมาอู้มาว่าอะหยังหน่อย บ่เข้าหูหน่อย มันตึงหงุดหงิด ต้องอารมณ์เสีย อารมณ์บ่ดีขึ้นมา เฮาต้องระงับอารมณ์โดยก๋านใจ๊สติ เฮาว่า เออ อากาศมันฮ้อน เฮาต้องควบคุมอารมณ์ของเฮา โดยก๋านใจ๊สติไตร่ตรอง จะกึ๊ดจะเยียะจะทำอะหยัง คันเฮาบ่มีสติ เฮาใจ๊อารมณ์นี่ เรื่องน้อยๆ นี่ก็จะก๋ายเป๋นเรื่องใหญ่ เพราะใจ๊อารมณ์ แต่คันเฮาใจ๊สติ เรื่องใหญ่ก๋ายเป๋นเรื่องน้อยได้ เพราะว่าเฮามีสติ ใจ๊สติในก๋านแก้ปัญหา เวลาเกิดอะหยังขึ้นก็ต๋ามเนี่ย ใจ๊สติไตร่ตรองก่อน กึ๊ดก่อน ใผผิดใผถูก อะหยังอย่างใดว่ากั๋น ตั้งสติเสร็จแล้วค่อยไตร่ตรอง ไตร่ตรองแล้วก็ค่อยมาแก้ เอะอะหยังหน่อย เป๋มีดเป๋ไม้เป๋นั่นน่ะ ด่ากั๋นจุ๊งจิ๊งจุ๊งจิ๊ง ใจ๊อารมณ์นำ มันก็เป๋นเรื่องเป๋นราว มันก็เป๋นข่าวกั๋นขึ้นมา เนี่ย ข้อตี้สี่ หื้อใจ๊สตินำอารมณ์ หื้อเฮามีสติอยู่เสมอ จะไปหื้ออารมณ์มาเป๋นตี้ตั้งของเฮา อย่าใจ๊อารมณ์มาเป๋นตี้ตั้ง ก็ใจ๊อารมณ์เป๋นตี้ตั้ง เรื่องราวหนีบ่ป๊น เฮาต้องเตรียมยอมฮับมันตวย ในเมื่อเฮาสร้างขึ้นมาแล้ว เรื่องราวบานปลายต่างๆ มันจะตวยมา ก็เฮาใจ๊สติ เรื่องน้อย เรื่องใหญ่ เรื่องอะหยังต่างๆ นานา มันก็จะสงบจบลงไปเต้าอั้น อ่ะ ในข้อตี้สี่ ข้อตี้ห้า บ่ต้องฮู้ไปทุกเรื่อง อันนี้ก็สำคัญ ศรัทธาญาติโยม บ่ต้องไปทำโตเป๋นนักข่าว เพราะว่าเฮาบ่มีเงินเดือน นักข่าวคนอื่นเปิ้น ตี้เปิ้นไปสัมภาษณ์คนนั้นคนนี้ ลุมกั๋นไปลุม อันนั้นเปิ้นมีเงินเดือน อาชีพของเปิ้นดู เรื่องอะหยังก็ต๋าม เรื่องเล็กเรื่องน้อย เปิ้นต้องฮู้หมด เพราะเปิ้นมีอาชีพขายข่าว เปิ้นมีเงินเดือนของเปิ้นกิ๋น เป๋นอาชีพสุจริตของเปิ้น เฮาว่าเปิ้นบ่ได้ แต่ไอ้เฮามีอาชีพอะหยังอะ ทำไฮ่ทำนา ทำสวน ก๊าขาย ต่างๆ นานา ในหมู่บ้านของเฮา แต่เฮาบ่ต้องไปเป๋นนักข่าวกับเปิ้นหรอก เพราะว่าบ่ฮู้จะไปฮ้องเก็บเงินเดือนกับใผอะ เรื่องคนอื่นนี่ฮู้ไปหมด แต่เรื่องตั๋วเก่านี่ดักซัก อันนี้บ่ได้ว่าใผนะ ศรัทธาญาติโยม บ่ได้ว่า ตึงได้ว่าใผเน่อ เฮาอู้โดยรวม เดี๋ยวเปิ้นจะมาจัง เรื่องบางเรื่องเฮาบ่ต้องไปฮับฮู้นี่ ศรัทธาญาติโยม เรื่องใดตี้มันว่า เฮาว่า เออ มันบ่ใจ้เรื่องของเฮา หรือว่ามันเป๋นเรื่องตี้ไร้สาระ เฮาก็บ่ต้องไปสนใจ๋ บ่ต้องไปใส่ใจ๋ บ่ต้องไปเก็บมาใส่สมอง ก้าเรื่องของเฮาเนี่ย เฮาแก้เรื่องของเฮา เฮาเอาตั๋วของเฮา เอาเรื่องของเฮาหื้อป๊นก่อน แล้วก็ไปยุ่งไปสอด ไปกิ๋นเผือกกับเรื่องของคนอื่นเปิ้นเนี่ย มันไร้สาระ ดีบ่ดี เปิ้นสืบไปสืบมา มาจากใผ ปุ้นนะกะ มาจากนั้นนะกะ คนเนี่ยก็ว่า คนนั้นก็ว่า เป๋นเรื่องเป๋นราว หนีบ่ป๊น ขึ้นโฮงพัก ขึ้นโฮงหมอกั๋น มันเป๋นอย่างอี้ก็เพราะอะหยัง เพราะเฮาไปยุ่งเรื่องของคนอื่นนักล้ำ เรื่องไหนตี้เฮาฮู้แล้วมันเยียะหื้อเฮาเป๋นตุ๊กข์ เฮาก็บ่ต้องฮู้ บ่จ๋ำเป๋นต้องฮู้ เรื่องใดตี้เฮา เรื่องใดตี้เฮาฮู้ และมันทำหื้อเฮาเดือดร้อน ตี้ ทั้งๆ ตี้บ่ใจ้เรื่องของเฮา เฮาก็บ่ต้องไปยุ่ง แต่ถ้ามันเป๋นเรื่องของเฮาโดยตรง หรือว่าเรื่องในครอบครัวของเฮา เฮาก็ต้องพยายาม เฮาฮู้แล้วเฮาจะแก้อย่างใด เฮาจะทำอย่างใด เรื่องอะหยังก็ต๋ามนี่ ศรัทธาญาติโยมตังหลาย เรื่องภายในครอบครัวของตั๋วเก่า บ่จ๋ำเป๋นก็บ่ต้องเอาไปอู้ตังนอก บ่ต้องไปอู้ไปเล่าว่า โอ้ย อย่างอั้นอย่างอี้ เป๋นตุ๊กข์ เฮาไปเล่า เปิ้นก็ เออ เปิ้นก็ เออ มันตึงอั้นน่ะ ตึงอี้ เปิ้นก็ปลอบอกปลอบใจ๋เฮา เออ จะเล่าหื้อฟัง บ่ต้องไปอู้ตี้ไหนอู้นี่ หายปุ้นเน่อ หายกาดปุ้นเน่อ เผื่อมันแยกกับเฮาไปปุ๊บ ปุ้น มันตึงไปละ กาบบินไปละ นี่ มันเป๋นอย่างอี้ เรื่องใดตี้บ่จ๋ำเป๋น เฮาก็บ่ต้องไปเล่าไปสู่หื้อกับคนตังนอกฟัง เปิดเสื่อหื้อเปิ้นหันหลัง เฮามานั่งใจ๊สติ อารมณ์ใจ๊สติของเฮาเนี่ย ในก๋านว่า เออ เฮาจะเยียะอย่างใด จะทำอย่างใด เหตุเกิดจากอะหยัง เฮาจะแก้อย่างใด เออ ก็ว่ากั๋นไป ภายในครอบครัว เพราะตึงวันนี้มันหันหน้า ฮู้หน้าบ่ฮู้ใจ๋กั๋น ศรัทธาญาติโยม มันอู้กับเฮาก็ดี ลับหลังมันก็ไปอย่าง ก็อย่างเป๋นข่าว เปิ้นฮักกั๋นแต๊ๆ เนี่ย สุดท้ายเป๋นอย่างใด ก็เนี่ย มันเป๋นบทเรียนตี้จะสอนหื้อเฮาได้ฮู้ว่า ไว้ใจ๋เกินไปก็บ่ได้ เรื่องบางเรื่องเฮาก็บ่จ๋ำเป๋นต้องฮับฮู้ เรื่องบางเรื่องเฮาก็บ่จ๋ำเป๋นต้องไปเล่าหื้อคนนั้นคนนี้เปิ้นฟัง เก็บไว้แล้วค่อยๆ แก้ เฮายืนอู้กั๋นตรงเนี้ย อู้กั๋นเนี่ยสองคนเนี่ย 2-3 วันมาปุ้น บ่ฮู้ลุกไหนมา โละ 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 เข้าหูมา โละ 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 เออ เนี่ย ไว้ใจ๋กั๋นเกินไป เรื่องใดตี้มันเยียะหื้อเฮาสบายใจ๋ เฮาก็เก็บเอาไว้ เฮาก็มาเก็บแล้วก็มาปรับปรุง ว่า เออ อย่างอี้ดี อย่างอี้บ่ดี เรื่องใดตี้เข้าหูแล้วมันตุ๊กข์ เป๋นตุ๊กข์ เป๋นมีก้าเรื่องก้าราว เฮาก็ป่อยมันไป ตัดอันใดได้ก็ตัดมันไป บ่ต้องไปเก็บมาใส่สมองของเฮา หื้อมันหนัก สมองมีสองซีก ซ้ายกับขวา แต่มันเวลาเข้ามานี่มันโละ โละ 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 บ่ฮู้อะหยังเป๋นอะหยัง บ่ต้องมันหกสมอง ขนาดโทรศัพท์นี่ ศรัทธาญาติโยม โทรศัพท์นี่ เฮากดหั้นกดนี่ กดแล้วก็เมมมาไว้ เมมมาไว้ โหลดเข้ามาไว้ โหลดเข้ามา มันก็เต็ม พอเต็มปุ๊บ มันก็เยียะหื้อเครื่องมันเดินจ๊า เครื่องมันอืด เฮาต้องแก้โดยก๋านตี้ต้องไปลบ ก็คือไปล้างเอาตี้มันเป๋นตุ๊กข์นั่นน่ะ ออกจากสมองของเฮา ป่อยมันไป บ่ต้องไปฮับฮู้กู้เรื่องกู้ราวหรอก บ่ต้องไปฮับฮู้กู้สิ่งกู้อย่าง บ้านหั้นเปิ้นมีอันนั้นก็ใค่ฮู้ บ้านนี้เปิ้นเล่าอันนั้นมาก็ใค่หัน เปิ้นว่าก็ใค่ฮู้ ก็มาเก็บ เก็บ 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 เก็บเข้ามา ก็มาหกสมองหื้อมันหนักบ่ได้ ป่อยมัน ป่อยวางมันไป เอาก้าเรื่องของเฮาดีกว่า เรื่องเล็กน้อยๆ เรื่องอื่นตี้ผ่านเข้ามา ผ่านมาก็ผ่านไป บ่ต้องเก็บใส่สมอง เออ บ้านนั้น อี่นั่นน่ะเป๋นอย่างอั้นน่ะ บ้านนี้เป๋นอย่างนี้ เออ เออ กะ เออ ต้าน ป่อย เฮาลุกหนี เฮาก็ป่อยแล้ว บ่ต้องเก็บมา ไปอู้กั๋นกาปู้นน่ะ เก็บมาเถิงบ้านเปียเอี้ย มันอยู่ตี้โตของเฮาจะตัดสินใจ๋เอาเอง ข้อตี้ห้า ไม่ต้องรู้ทุกเรื่อง นี่ก็ยังอธิบายกั๋นไป ข้อตี้หกก็อย่างตี้บอก ในเมื่อมันหนักมาแล้วเนี่ย เฮาก็ต้องฮู้จักปล่อยวาง ปล่อยวางออกไปเหียพ่อง ลบล้างออกไปเหีย เอาสิ่งดีๆ สิ่งตี้เป๋นมงคลเนี่ยเข้ามาในจีวิตของเฮา เอาสิ่งดีๆ ตี้เป๋นมงคล ฟังตุ๊เจ้าครูบาอาจ๋ารย์จุรูปจุต๋น ฟังรายก๋านกั๋นอยู่เนี่ย เฮาก็เอาน้ำธรรมกำสอนของเปิ้นนี่แหละ มาปรับใจ๊ในจีวิตของเฮา อันใดบ่ดี อันใดมันเหม็น อันใดมันเน่า เฮาก็ขัดออกไป ป๋าตึงข้อง พอตั๋วนั้นมา ไอ้เน่าโตนึ่ง เหม็นตึงข้อง เฮาจะแก้อย่างใด โดยก๋าน เฮาก็ขัดไส้ ตั๋วนี้เน่าเน่อ มันเป๋นหนอน เอาออกไป ขว้างไป ขัดเอาก้าป๋าตั๋วดีๆ เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ในสมองของเฮา ในเมื่อมันมีอะหยังหลายอันหลายอย่างเยียะหื้อเฮาเป๋นตุ๊กข์ เป๋นนั่งเป๋นก้ำกึ๊ด เหมือนย่าโบสถ์หายสมัยก่อนนะ คนสมัยก่อนเกยหัน ละเอกละอ่อนรุ่นบ่าเดี่ยวบ่ใค่หัน เอามือเต้ากางหื้อโหสูงๆ ยาวๆ นะ เป๋นย่าโบสถ์หายนะ นั่งเป๋นก้ำกึ๊ด แตงหน้าหมองซอกตอก โหนี่ปวดสูงขึ้นไปปู๊น นั่นคือเฮาแบกความตุ๊กข์ ภูเขาตึงภูเขานี่ยกมาใส่หมดอะ มันก็เป๋นตุ๊กข์กับเฮา อย่างตี้บอก อันใดตี้มันบ่ใจ้เรื่องของเฮา อันใดตี้มันทำหื้อเฮาเป๋นตุ๊กข์ หื้อเฮาตัดมันไป ขว้างมันออกไป สมองของเฮามันก็จะโล่ง เพราะว่าเฮาได้ปล่อยวางไปแล้ว เฮาบ่ต้องไปยึดมั่นถือมั่น ยึดติดกู้สิ่งกู้อย่าง ยึดติดอันนั้น ยึดติดอันนี้ แล้วทำหื้อเฮาเป๋นตุ๊กข์ ในข้อตี้หกก็คือปล่อยวางนั่นเอง ข้อตี้เจ็ด ข้อสุดท้ายก็คือ หัดเป๋นคนธรรมดา นี่ หัดเป๋นคนธรรมดาอย่างใดล่ะ ศรัทธาญาติโยมตังหลาย หัดเป๋นคนธรรมดาก็คือ จะไปทะนงโต โอดดี โอดเก่ง โอดฮู้ไปหมด นะ อะหยังก็ฉันรู้ อะหยังก็กูฮู้ อะหยังก็กู้สิ่งกู้อย่าง เปิ้นเปรียบว่าเหมือนน้ำเนี่ยล้นแก้ว บ่ยอมฮับกู้สิ่งกู้อย่าง ฉันรู้หมด ข้อตี้เจ็ด หัดเป๋นคนธรรมดา เฮาเป๋นคนธรรมดา เฮามีปออยู่ปอกิ๋น ปออยู่ปอกิ๋นของเฮานี่ ศรัทธาญาติโยม เฮาบ่ต้องไปลุย บ่ต้องไปโตยเปิ้น หันเปิ้นมีอันใดก็ใค่มี หันเปิ้นได้อันใดก็ใค่ได้ เฮาอยู่ธรรมดา ธรรมดาแบบบ้านๆ ของเฮานี่แหละ ดีตี้สุด มีเงินเต้าใดเฮาจะไปใจ๊เกินโต เฮาจะไปทะนงโตว่ามียศมีอย่างมีต๋ำแหน่งแล้ว โอ๊ย ทะนงโต หรือว่าไปโอดดีโอดเก่ง เปิ้นมีก๋านมีงานตี้ไหนก็ไปจี้มือจี้ไม้ ไปจี้หั้นจี้นี่ โอ๊ย โอ๊ย ฉันฮู้ ฉันเก่ง ฉันอย่างอั้นอย่างอี้ มันสร้างศัตรูเยียะหื้อเปิ้นจังโห และสุดท้าย มันบ่จะได้ดิบได้ดีหยังกับโตของเฮาเอง เนี่ยก็ฝากกั๋นเอาไว้ หลักธรรมนำจีวิต ทำอย่างใดแล้วหื้อจีวิตของเฮาดีขึ้น ตึงเจ็ดอย่างนี่ ศรัทธาญาติโยม เจ็ดหัวข้อตี้ตุ๊ปี้ได้นำมาอู้มาเล่า มาอู้มาเอ่ย เป๋นข้อคิดหื้อศรัทธาญาติโยมนำไปปรับใจ๊กั๋น โทนแหมกำคือข้อตี้หนึ่ง ฮู้จักขอบคุณ ก็คืออ่อนน้อมถ่อมตนนั่นเอง ข้อตี้สอง เฮียนฮู้และเข้าใจ๋ เฮาต้องเฮียนฮู้และเข้าใจ๋ ปรับสภาพสถานก๋ารณ์ตี้เปลี่ยนแปลงไปตึงวัน มันเปลี่ยนไปอย่างใด เฮาต้องเฮียนฮู้กับมัน และเข้าใจ๋กับมัน ข้อตี้สาม ยอมฮับและปรับตั๋ว ยอมฮับในสิ่งตี้จะเกิดขึ้น แล้วเฮาต้องปรับตั๋วหื้อได้ อยู่กับมันหื้อได้ เฮากึ๊ดได้ว่ามันบ่ใจ้มีก้าเฮาคนเดียว อย่างโรคภัยไข้เจ็บตี้มานี่ หรือว่าของก่ำลังแปง ข้าวยากหมากแปงนี่ นี่เฮาต้องปรับตั๋วขึ้นหื้อได้ ในเมื่อมันจะเกิด มันก็ต้องเกิด เฮาต้องยอมฮับมัน บ่ใจ้มีก้าเฮาคนเดียว จะไปจ่ายแปงเหลือเปิ้นตี้ไหนนะ คนอื่นเปิ้นก็เหมือนกั๋น เนี่ย เดือดร้อนตุ๊เจ้าพระเณรเหมือนกั๋น จะไปไหนมาไหนทีก็อย่างตี้บอก คำนวณแล้วคำนวณแหม เพราะหยัง ก็เพราะว่าเฮาก็ต้องปรับตั๋วว่า เออ ในเมื่อเปิ้นเป๋นอย่างอี้ มันแปง เฮาก็ต้องยอมฮับมันหื้อได้ ในข้อตี้สี่ ใจ๊สตินำอารมณ์ นี่ สติต้องมาก่อน จะไปเอาอารมณ์มานำ อากาศฮ้อนๆ เฮาใจ๊อารมณ์นี่ มีก้าเรื่องก้าราวตี้จะเกิดขึ้น คันเฮามีสติ เรื่องใหญ่จะก๋ายเป๋นเรื่องน้อย คันเฮาใจ๊อารมณ์ เรื่องใหญ่จะก๋ายเป๋นเรื่องน้อยเนี่ย เรื่องนิดหน่อย น้อยนิดๆ เนี่ย ก็จะก๋ายเป๋นเรื่องใหญ่เรื่องโตขึ้นมา ข้อตี้ห้า บ่ต้องไปฮู้กู้เรื่อง ก็คือบ่ต้องไปกิ๋นเผื่อกู้เรื่องกู้ราวไป เรื่องอะหยังบางเรื่อง เฮาป่อยได้ป่อย เฮาบ่ต้องไปสนใจ๋ บ่ต้องไปฮู้ เฮามีอาชีพอะหยัง ในปัจจุบันเฮามีอาชีพหยัง เฮาบ่ได้ไปมีอาชีพเป๋นนักข่าว เฮาไปสืบข่าวหั้นข่าวนี่ ข่าวฮู้เรื่องข่าวคนนั้นคนนี้ อย่างอั้นอย่างอี้ บ้านนั้นบ้านนี้ ฮู้ไปหมดกู้เรื่อง แล้วสิ้นเดือนมาไปฮับเงินกับใผ ก็บ่มี เพราะฉะนั้นเฮาบ่ต้องไปเผื่อกับเปิ้น ข้อตี้หก ฮู้จักป่อยวาง อันนี้ก็ฮู้กั๋นอยู่ บ่ต้องไปยึดติดอะหยังกู้สิ่งกู้อย่าง มันมีหยังเต้งแต๊แน่นอน บ่ต้องไปยึดถือ ยึดมั่นถือมั่น ยึดติดกู้สิ่งกู้อย่าง และข้อตี้เจ็ดก็คือ หัดเป๋นคนธรรมดา เป๋นคนธรรมดาก็คือเฮาบ่ต้องไปโลนตวย สิ่งอะหยังตี้เฮาบ่พร้อม เปิ้นมีก็ถือว่าเรื่องของเปิ้น อนุโมทนาบุญกับเปิ้น เฮาบ่ต้องไปใค่ได้ใค่มีใค่นี่เหมือนเปิ้น และบ่ต้องไปทะนงโต ไปโอดดีโอดเก่ง ไปโอดฮู้ไปหมด นี่ เป๋นคนธรรมดา ธรรมดา เปิ้นเยียะหยังก็เยียะ เปิ้นทำหยังเฮาก็ทำไปต๋าม แต่เฮามีจีวิตอยู่อย่างมีความสุข เนี่ย ก็ตึงหมดตึงมวล เฮาเอามาทำมาปรับใจ๊ในจีวิตนี่ ศรัทธาญาติโยม มันก็จะทำหื้อจีวิตเฮามีความสุข เฮาดำเนินจีวิตไปโดยอย่างเรียบง่าย แบบสบายๆ บ่ต้องไปเดือดร้อนหยัง บ่ต้องไปมีศัตรู๋ บ่ต้องไปมีเรื่องมีราวอะหยังกับใผ อ่ะ ก็ขอฝากกับหลักธรรมนำจีวิตในเจ๊าวันเสาร์ วันนี้ก็ได้นำเอาหลักธรรมมาอู้มาเอ่ย มาบอกมากล่าวกับศรัทธาญาติโยมกั๋น พระเจ้าเปิ้นตักมาว่า เออ วันนี้มาต๋นเดียวก็หันนั่งก้มงกอยู่ก็ต๋นเดียว ต๋อนนี้ตุ๊ปีเคเปิ้นมาแล้ว ก็บอกแล้ว พอดีเปิ้นมีก๋านมีงานอยู่ในวัดในวา ก็ ต๋อนนี้เรียบร้อยภารกิจและพร้อมแล้ว แล้วก็เข้ามาในห้องส่งเรียบร้อย พร้อมตี้จะอู้จะเอ่ยกับศรัทธาญาติโยมกั๋น ก็ขอนิมนต์เลย คุณของพระรัตนสามงามไหนเท่า พระพุทธเจ้าตรัสรู้ดีอยู่ก่อน ยังประโยชน์โปรดช่วยทวยนิกร พระองค์สอนคนอื่นรู้ตามยุคน พระธรรมย่อมประจักษ์ช่วยปักปก ไม่ให้ตกในที่ชั่วทุกแห่งหน พระสงฆ์ผู้เจิดจรัส จรัสวิมล แล้วสอนคนอื่นทำดำเนินตาม ใจดีคือพระพุทธ ใจอันบริสุทธิ์คือพระธรรม ใจงดงามคือใจแห่งพระสงฆ์ พระพุทธจวยเป๋นผู้นำ พระธรรมจวยแต่งแต้ม พระสงฆ์เป๋นผู้ดำรงไว้ยังหลักธรรมและพระพุทธศาสนา ขอถวายความเคารพ จงมีแด่พระรัตนตรัยพระแก้วเจ้าตังสามประก๋าน ขอถวายความเคารพพระมหาเถระครูบาอาจ๋ารย์ พระเณรทุกรูป โดยความเคารพอย่างสูงยิ่ง ขอโอกาสกับทางพระ ท่านพระครูสมุ วิสุวัฒน์ วรกิจโจ ท่านผู้อำนวยการสถานี และแอดมิน เจ้าหน้าที่ห้องส่งวัดฝายหิน ขอเจริญพรญาติโยม โยมพ่อโยมแม่อันเป๋นตี้ฮัก ทุกคนทุกท่าน อุบาสกอุบาสิกา คนเฒ่าคนแก่ ตี๋นจ๊องห้องวัด อันฮักในพระเณร ฮักในศาสนา ทุกท่านทุกคนทุกครอบครัว ทุกเพศทุกวัย วันนี้ขอสุมาอภัยและขออภัยครูบาอาจ๋ารย์และญาติโยม ด้วยเหตุว่าติดงานตานกระดูกหรือว่าตาน 100 วันตี้วัด หลังจากเสร็จภารกิจก็ฉันข้าวเรียบร้อยฟ้าวออกมา ก็มาอู้จ๋ากับญาติโยมศรัทธา ก็ถือว่าจับปอดี พอมาเถิงวัดโมงน้อย 9 โมง 00 นาที จับปอดี ญาติโยมศรัทธาตังหลาย นั้นแล้วขอสุมาอภัย มาช้าแต่ฉันก็มานะ นี่ ญาติโยมได้ฟังและก็ได้ยินพระประพันธ์หรือว่าตุ๊ปี้แดงได้อู้ไปกึ่งชั่วโมงตี้แล้ว เกี่ยวกับปกิณกธรรมเนื้อหาสาระเจ็ดข้อ เจ็ดประก๋านตวยกั๋น อาตมาภาพก็ฟังเหมือนกั๋น ญาติโยมศรัทธาสาธุชนก็ได้นำเอาไปพินิจพิจารณา โยมศรัทธาตังหลาย วันนี้อาตมาภาพก็จะมีเนื้อหาสาระ และก็มาแลกเปลี่ยนเฮียนฮู้นำเสนอนะ อย่างตี้บอกไป เฮาบ่ได้มาสอน บ่ได้มาสั่งเนาะ ได้เหตุว่าอายุอานามยังน้อย ประสบการณ์ยังน้อย จังซอหัดใหม่ ไก่หัดขัน เป็ดหัดบิน หินหัดใหญ่ ไข่หัดปิ๊นแก่น ตุ๊เจ้าหัดเตสน์ ตุ๊เจ้าหัดสูตร ตุ๊เจ้าหัดอู้หัดจ๋า ก็เป๋นธรรมดาในก๋านผิดพลาด ตลอดจ๋นเถิงอาจจะบ่เติมติ๋ม ไม่ได้ฉลาดทุกอย่าง แต่ก็จะพยายามประคับประคองเอาความรู้ แล้วก็เอาวาทะ แลกเปลี่ยนเฮียนฮู้นำเสนอหื้อกับโยมป้อโยมแม่อันเป๋นตี้ฮักทุกคนทุกท่านได้ยินได้ฟังกั๋น ก่อนแต่จะอู้ในเรื่องของปกิณกธรรมะในวันนี้ ประจ๋ำวันเสาร์ 12 มีนา ญาติโยม ตะคืนนี้ใผตี้ฮับชมฮับดูฮับผ่อตางก๋านถ่ายทอดสด เปิ้นพิธี จัดพิธีไว้อาลัยให้โยมแตงโมนิดา หรือแตงโมภัทรนิดา ภัทรธิดา อาตมาภาพก็หลังจากสวดมนต์ทำวัตรเย็นเสร็จเรียบร้อย ตั้ง 6 โมง ก็ทำวัตรเสร็จประมาณ 6 โมง 45 ก็มาเปิดผ่อถ่ายรายการถ่ายทอดสด เพราะว่าฮู้ว่าเปิ้นจะถ่ายทอดสดพิธีไว้อาลัยคุณแตงโม ดารานักแสดงตี้เสียชีวิตจากการตกเรือดังกล่าว อาตมาภาพผ่อจ๋นจบ ตั้งแต่ 6 โมงเกิ่งจ๋นเถิง 2 ทุ่มครึ่ง ญาติโยมศรัทธาตี้เป๋นแฟนคลับ หรือว่าญาติโยมศรัทธาตี้ติดต๋ามข่าว แล้วก็อาจจะบ่ได้ไปยังสถานที่โบสถ์คริสต์นั้น ก็ส่งแฮงใจ๋ ส่งก๋ำลังใจ๋ พลังใจ๋ แม้กระทั่งว่าญาติโยมถามว่า เอ๊ะ โยมแตงโม หรือว่าตังปู๊นเปิ้นเป๋นชาวคริสต์ หรือว่าคริสเตียน หรือว่าศาสนาคริสต์ ตุ๊เจ้ากับญาติโยมคนพุทธสามารถดูได้ก็ได้เหมือนกั๋นญาติโยม เพราะไม่ว่าต่างครอบครัว ต่างศาสนา ชนชั้นวรรณะ เฮาก็เป๋นคนผืนแผ่นดินเดียวกั๋น มากไปกว่านั้นเราเป็นมนุษย์เหมือนกัน ย่อมจะมีความฮู้สึกนึกคิดทุกประก๋านญาติโยม เปิ้นเสียใจ๋ เปิ้นเศร้า ตุ๊เจ้าเองไม่ใช่พระอรหันต์ ไม่ใช่พระอิฐพระปูน ก็เศร้า เสียอกเสียใจ๋เหมือนกั๋น แต่ไม่ได้ฟูมฟายเกินงาม แนะนำญาติโยมศรัทธา กระแสสังคมตี้ออกมาปัจจุบันเนี้ย ก็จะหันได้ว่าทำหื้อเฮาเกิดข้อคิด มากไปกว่านั้นเกิดคุณธรรม เกิดข้อธรรมะมากมายหลายสถาน เกิดสติปัญญา ความระวังตั๋ว ความละอายแก่บาป ละอายแก่ใจ๋ อย่างแต่เทื่อตี้ผ่านมาเนี่ย 2 ชั่วโมงครึ่งเต็มๆ เนี่ย ถ้าใผฮับชมผ่อ ถ้าใครใช้ตา ใช้ใจ๋ สองอย่างนี้สำคัญ ถ้าใจ๊ตาผ่อ ถ้าใจ๊ใจ๋ผ่อ บ่ใจ้ว่าใจ๊หูอย่างเดียวนะ ต๋าดู หูฟัง ใจ๋ก็ต้องสัมผัสด้วย ตะลาวหาบก็ใจ๊ตึงสามอายตนะเนี่ย สัมผัสได้เถิงบรรยากาศความรัก นี่ญาติโยม บรรยากาศความรัก พระพุทธเจ้าของเฮาในศาสนาพุทธเนี่ย ก็ตึงสอน พระองค์ก็สอนว่า ไม่ต้องแบ่งชนชั้นวรรณะ ไม่ต้องมาแบ่งพรรคแบ่งพวก ไม่แบ่งศาสนา ไม่แบ่งครอบครัว หื้อเฮามีเมตต๋า กรุณา เอื้อเฟื้อเผื่อแผ่ ฮักกั๋นแปงกั๋นหมดเลย นั่นนี่เป๋นต้น ตะลาวหาบก็สัมผัสได้ แล้วก็ฮู้ได้จากบรรยากาศในภาพเนาะ โอ้ เต๋มไปด้วยความรัก ความอาลัย ความห่วงหา ความคิดถึง ตี้ดาราศิลปินเพื่อนๆ พ่อแม่พี่น้อง ตลอดจนถึงกัลยาณมิตรของเปิ้นเนี่ย มาร่วมงาน ประก๋านต่อมาหันหยัง เห็นถึงความสามัคคี นี่ญาติโยม งานของไว้อาลัยของคุณแตงโมนิดาตะคืนเนี่ย เปิ้นจะมีตั้งแต่เมื่อวานเนาะ 11 12 13 3 วัน เต็มๆ ญาติโยม ติดต๋ามได้เนาะ ตี้ช่องยูทูบในก๋านถ่ายทอดสด ตั้งแต่ 6 โมงครึ่งจนถึง 2 ทุ่มครึ่ง ตะกี้บอกว่าเห็นถึงความสามัคคี ญาติโยมศรัทธาตังหลาย สามัคคีคือพลัง ถ้าทีมงานเป๋นประธานก็คือคุณแม่ รองต่อมาก็คืออ้ำพัชราภาและเอ ศุภชัย เป๋นประธานจัดงานใหญ่ทุกอย่าง ตลอดจนถึงเพื่อนๆ ญาติพี่น้องกัลยาณมิตรของผู้ที่เป๋นอันตี้ฮักของคุณแตงโมนิดาเนี่ย เปิ้นฮักกั๋นแต๊ เปิ้นก็เลยปากั๋นมาช่วย ร่วมด้วยช่วยกั๋น จ้วยกั๋นประสานสามัคคะสามัคคี จัดดอกไม้ จัดสถานตี้อลังการสมเกียรติมาก ญาติโยมศรัทธาตังหลาย นี่คือพลังสามัคคี สามัคคีคือพลัง มดเนี่ยญาติโยม เวลามันจะแป๋งฮังอะ มันก่อยๆ จ้วยกั๋นเก็บใบไม้ จ้วยกั๋นเก็บเศษขยะไปกำหน่อยกำหน่อย โตกำโตกำโตก็แป๋งฮังได้ใหญ่ตี้สุด นกก็เหมือนกั๋น นกตี้มันอยู่บนหลังคาวิหาร นกกาแก๋ก็ต๋าม นกปิจาริว นกหยังทุกประเภท เวลามันจะแป๋งฮังก็จ้วยกั๋นโบยบินไปเอาฟาง เอานั่นเอานี่มาเก็บมาแป๋งฮัง องค์ขะลง อุ้มห่อหุ้ม ตกผลึกเป๋นไข่มา อุ้มหื้อลูกมันใหญ่ เนี่ยญาติโยมศรัทธาตังหลาย นี่คือพลังสามัคคี เฮาดูเป๋นตั๋วอย่าง หันได้ชัดเลย ประก๋านตี้สาม เห็นถึงความรักที่ทุกคนมีต่อกั๋น ความห่วงหาอาทรอาลัย มีคอมเมนต์หลายคอมเมนต์บอกว่าไม่อยากให้เป็นงานศพ ไม่อยากให้เป็นใช้คำว่าอาลัย อยากจะให้เป็นใช้คำว่าพิธีแต่งงาน บรรยากาศหวานหอมชวนชื่นมาก อาตมาภาพก็ผ่อไปดีใจ๋ไปตวย ดีใจ๋เพราะหยัง เพราะบ่ใจ้ว่าดีใจ๋ตี้เปิ้นเสียชีวิตนะ โยมเข้าใจ๋หื้อดี ดีใจ๋เพราะหันเพื่อนๆ กัลยาณมิตรผู้เป็นที่รักของแตงโมนิดาเนี่ย มาช่วย มามอบความฮักหื้อแก่เขา ไม่อยากหื้อเขาไป โดยเฉพาะคุณเบิร์ต คนรักของแตงโมเนี่ย หรือว่าแฟนเนี่ย ทุกข์เศร้าโศกเสียใจที่สุด วางแหวนตี้จะแต่งงานกั๋นเนี่ย ไว้หน้ากรอบรูป นี่คือช็อตตี้กิ๋นใจ๋ตี้สุด เนี่ย ญาติโยมศรัทธา พลังแห่งความรัก พลังแห่งความห่วงหาอาลัย และพลังแห่งความสามัคคี ญาติโยมศรัทธาตังหลาย ดูละคร ดูหนัง หรือดูหยังต่างๆ ให้ย้อนดูตั๋วเฮา ว่าเฮาได้ทำได้เหมือนเขาก่อ เฮามีเหมือนเขาไหม อย่างเช่นเขามีความรักต่อคนอื่นเนี่ย ต่อเพื่อน ต่อแม่พี่น้องเนี่ย เอ๊ะ แล้วเฮาล่ะ มีความฮักต่อป้อแม่ปี้น้อง ต่อกัลยาณมิตรเพื่อนหรือเปล่า เอ๊ะ เปิ้นมีความสามัคคีกั๋นน่ะ เฮาล่ะมีความสามัคคีหรือเปล่า เออ เฮาเนี่ยจ้วยเหลือเอื้อเฟื้อเปิ้นบ้านได้ก่อ เฮามีน้ำใจ๋ก่อ เอาง่ายๆ เนาะ อ๋อ ถ้ามีน้ำใจ๋นี่ ปุโธ่ สุดตี้อะ ญาติโยมศรัทธาตังหลาย ถ้ามีน้ำใจ๋นี่เปิ้งปาอาศัยนึ่งได้ เนี่ย ญาติโยมศรัทธา นั้นๆ แล้ว ดูละครดูหนังทุกตอนให้ย้อนดูตั๋วเฮา ดูหยังก็ต๋ามหื้อย้อนดูตั๋วเก่า อย่าว่าดูกำมวลเอาความสะใจ๋บ่ได้ แต่ว่าอาตมาภาพนั่งผ่อแล้วก็ช็อตไหนตี้มันกิ๋นใจ๋ แต่ว่าหาก็จดโน้ต โน้ต โน้ตไว้ตวย ก็ตั้งใจ๋จะเอามาอู้ในเนี้ย วันเนี้ย เช้าวันเนี้ย ดู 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 แล้วก็ให้ได้อะไรจากเขาด้วยไง กะนาก็จด จด จด แล้วก็อ่าน อ่านตี้อาตมาภาพเขียนแล้วก็จด แล้วทำความเข้าใจ๋ แล้วก็จึงเอามาประมวลเป๋นกำอู้ เอามาสื่อสาร ถ่ายทอดหื้อกับญาติโยมศรัทธาวันเนี้ย ฉะนั้นญาติโยมศรัทธาตังหลาย สิ่งนึ่งตี้เฮาจะละบ่ได้ จะขาดบ่ได้ ในสถานการณ์ปัจจุบัน เรื่องโควิดให้ตัดไปเลย มันจะเหมือนไข้หวัดธรรมดา ไม่ซีเรียส แล้วก็ไม่ต้องเครียดกับโควิดละ จะเป๋นจะใดก็จ้างมัน จะอยู่จะห่มจะหายจะต๋ายจะหนีจะจากก็แล้วแต่โควิด โควิดเต๊อะ เอาชีวิตของเฮาก่อนต๋อนเนี้ย ว่าความเป๋นอยู่จะเป๋นจะใดวันนี้ น้ำมันขึ้นลิตรละ 40 บาท 75 สตางค์ เมื่อ 4 ปี๋ตี้แล้ว ลิตรละ 22 23 บาท โยม มันเกิดหยังขึ้น ดังนั้นสภาพเศรษฐกิจหรือว่าปัญหาสังคมจะเกิดอะไรขึ้นก็ต๋ามแต่ เรายังเป๋นคนตี้มีความฮู้สึกนึกกึ๊ดอยู่ ก็จะต้องตั้งสติ สติมาปัญญาเกิด สติเตลิดเราจะเกิดปัญหา สติมาหมาไม่กัด สติถูกตัดเราจะไปกัดกับหมา นั่นเป๋นต้น โยมป้อโยมแม่เป๋นตี้ฮัก ดังนั้นฝากไว้เป๋นเบื้องต้นหื้อกับโยมป้อโยมแม่นะครับ ทราบไว้เบื้องต้นแล้วก็ได้ฟังกั๋น แต่เจ้าตุ๊แดงได้บอกเบอร์หน้าไมค์ไปหรือยัง บอกไปแล้ว บอกไปแล้ว ญาติโยมบอกย้ำแหมกำเนอะ ย้ำบ่อยๆ ย้ำบ่อยๆ 082 611 2245 จด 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 แต่ตอนนี้ยังไม่ต้องโทร ประมาณ 9 โมงกึ่ง จะเปิดสายหน้าไมค์ ถ้าได้ยินว่า อ้าว เปิดสายหน้าไมค์ กริ๊ง โทรมาได้เลย ตอนนี้จดไปก่อน ตั้งเก๊า 082 611 2245 082 611 2245 แต่ว่านี่ตังป่าซางเนาะ ตังสะปุ๋ง ตังบ้านโป่ง หรือว่า โอ้ หลายตี้หลายตังลุ่มเนาะ ครับ แดง ต๋อนแลงมานี่ลุ่มปังปัง พอมีฟ้าโมฝน ปิ๊นว่ามีก๋านลมฝนหายแซด ทำโม ปุ้นไปผ่อข่าวตกอีสานว่ะ อก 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 แล้วเอาลุ่มมาละไว้ตี้วัด ก็ลมมันแฮงมันปัดไปเลยไง นั่นเนาะ เนี่ยโยม วันนี้ก็จะต้องอู้กั๋น ใค่ฮู้ว่าบ้านไหนตังใด ตะคืนนี่เป๋นจะใด ฟอง ฝนตกฟ้าฮ้องอะ แต่ว่านี่หันตังตุ๊เจ้าเจ้าหมู่ตังเจียงใหม่นี่ ถ่ายฮูปฝนตก เจียงฮายตวย เออ เจียงฮาย เจียงใหม่ หลายตังปุ้นอะ เอ๊ะ ละปูน บ่ฮู้เป๋นใย เปิ้นอาจจะมองว่า เอ้า เมืองละปูนมันจุ่มเย็นอยู่แล้ว คนดีอยู่แล้ว มันตึงใจ้เมืองฮ้อน บ่ตกอีกอะฮะ อันนี้บ่ใจ้ว่าเมืองเจียงใหม่ฮ้อนนะ ว่างี้เนอะ ว่างี้ อย่าไปโขดนะ อย่าไปโขดญาติโยม เออ ญาติโยมศรัทธา เบิดนึ่งก็ 9 โมงกึ่ง ถ้าเปิดสายหน้าไมค์ก็กริ๊งกรัง กริ๊งกรังมาได้เนอะ 082 611 2245 ก็โทรมาอู้มาเอ่ยกั๋นเนาะ ศรัทธาญาติโยมโทรมาบอกมากล่าวกั๋นว่า เออ ฝนตกเนอะ บ่าเดี่ยวนี้บางทีก็ตกนะ บางทีก็ยังตกอยู่ เพราะเมื่อเจ๊านี้ยังมืดๆ อยู่ ครับ แต่บางสถานตี้ก็ฮ้อนนะ เพราะฉะนั้นแล้วเนี่ย ต๋อนนี้สุขภาพมาสำคัญตี้สุด คือต้อง ครับ ดูแลสุขภาพตั๋วเก่า ถูกต้อง และอย่างตี้บอกไปว่าต๋อนต้นรายก๋านว่า หื้อเกมไฟฉายเกมหยังไว้เลย เพราะว่าได้ข่าวมาแหมบ่กี่วันนี่ก็จะเข้าแหมแล้ว พายุ พายุฮ้อนจะเข้าแหมแล้ว โอ้ พายุเข้า พายุเข้า แล้วเกมไฟฉายอยู่เหรอ อ้าว พายุเข้ามาปุ๊บ เป๋นฝนเป๋นลม อ๋อ เป๋นฝนเป๋นลมปุ๊บ มันกู้กั๋น ขาดกั๋นบ่ได้ก็คือ ไฟดับ เออ เฮาต้องเกมกั๋น เตนนี่เอาบ่อยู่เนอะ อยู่แล้ว มันลมเนาะ ลมมาปัด เรียบร้อย ดีบ่ดีก็เตนไปกลใส่ไฟไหม้ไฟนี้ขึ้นมาแหม ค่อย เอาไฟฉายเกมไว้กำเนิดกับตั๋ว ซ้ำคนเฒ่าคนแก่เนี่ย เออ เกมไว้เลย เอาข้างตั๋วแหละ ครับ เป๋นฝนเป๋นลมมา มันตึงดับ เออ เออ กู้ตี้มันเหมือนกั๋นเนี่ย ศรัทธาญาติโยม ครับ เพราะฉะนั้นแล้วเกมหื้อเรียบร้อย แล้วก็อยู่ตี้ตี้มันแข็งแรงมั่นคง ครับ ตี้ปลอดภัย ตี้ปลอดภัย เออ ตี้แข็งแรงมั่นคง จะไปหลบในตี้ตี้มันในตี้มันเสี่ยงอะ ตี้มันทำอันตรายอะ ตี้โล่งๆ อะ ตี้โล่งๆ พยายามหลีกไป เพราะฉะนั้นแล้วเฮาต้อง สำคัญตี้สุดคือสุขภาพของเฮาตวย ครับ มันจึงปามาเนี่ย น้ำมา ป๋ามา งูก็มา มันจึงมีมาสะปะสะเปะ เพราะฉะนั้นเฮาต้องระวังเนื้อระวังตั๋วกั๋นตวย ครับ โยมศรัทธาสาธุชนตังหลาย ตะเจ้าบอกว่ามีปกิณกธรรม จะมาอู้เอิ้นกับญาติโยมศรัทธาสักประมาณสัก 25 นาทีละกั๋นเนาะ บ่าเดี่ยวนี้ 9 โมง 20 ตรงอยู่ 9 โมง 20 ก็ยังเหลือแหมประมาณ เอา 15 นาที จะว่า 20 นาทีว่าผิด 15 นาที จะอู้ปกิณกธรรมกับญาติโยมศรัทธา จะนำเสนอตะเจ้าตุ๊แดงเปิ้นเอาไปเจ็ดข้อ อาตมาภาพจะมาอู้มาจ๋ากับญาติโยมศรัทธา ปอหอมปากหอมคอ รวดรัดตัดใจ๋ความ เข้าใจ๋ง่ายๆ 20 ข้อตุ๊แดง จะเอา 20 ข้อ เฮาจะบ่แป๊ดตุ๊แดงนำดีสินะ 20 บวก 7 ก็เป๋น 27 72 27 งดนะญาติโยมเนาะ อ้าว โตใผโตมัน โตใผโตมัน ญาติโยมศรัทธาตังหลาย ธรรมะ ปกิณกธรรม 20 ข้อตี้อาตมาภาพจะเสนอหื้อญาติโยมฟัง ได้มาจากเพจของวัดป่าดาราภิรมย์ พระรามหลวงเจียงใหม่ แม่ริม ได้มาจากหลวงปอท่านเจ้าคุณพระราชวิสุทธิญาณ เจ้าคณะจังหวัดเจียงใหม่ ละปูน แม่ฮ่องสอน ฝ่ายธรรมยุต เจ้าอาวาสวัดป่าดาราภิรมย์ อำเภอแม่ริม จังหวัดเจียงใหม่ แอดมินของท่านได้ลงกำสอนธรรมะ แต่ละครั้ง แต่ละครั้ง แต่ละอย่างลงไป แต่คืนนี้ก่อนหลับก่อนนอนอาตมาภาพก็เข้าไปติดต๋าม เข้าไปผ่อ แล้วก็ได้ข้อคิดมา 20 ข้อ ตี้หลวงปอได้ลงไป วันนี้จะอู้รวบรัดตัดใจ๋ความ ง่ายๆ สั้นๆ พอหื้อญาติโยมได้ฟังเข้าใจ๋กั๋น เพิ่มเติมจากตะเจ้าเจ็ดข้อ ญาติโยมเนาะ มันเป๋นหลักธรรมก๋านใจ๊จีวิต หลักธรรมก๋านใจ๊จีวิตประจ๋ำวัน ญาติโยมศรัทธาตังหลาย ตะเจ้าเจ็ดข้อผ่านไปละ อันนี้ก็มาเพิ่มเติม เอ้า มาเถิงประก๋านตี้หนึ่ง ญาติโยมฟังเนาะ เฮามาเช็คลิสต์ตั๋วเก่าว่า เอ๊ะ ข้าพเจ้านี้ทำได้ก่อหรือ ข้าพเจ้ามีก่อเถิงวันนี้ 20 ข้อมีหยังพ่อง นึ่ง เปิ้นบอกว่าในแต่ละปี๋เนี่ย จงทำจีวิตของเฮาหื้อดีขึ้นไปเรื่อยๆ เพราะในแต่ละวันจีวิตของเฮามันสั้นลง เดี๋ยวญาติโยมถามว่าจะหื้อหรือสั้นลง ตุ๊เจ้านี่ผีบ้ากะ ว่าไปเลยตุ๊เจ้า จีวิตสั้นลง สั้นลง มันก็ยาวติ๊กๆ กะ ญาติโยมฟังเกิน มันมีใผตี้จะปิ๊กย้อนไปเป๋นละอ่อนหรอ แม่นเน่อ ตุ๊แดงก็บ่ใจ้ไปเป๋นละอ่อน 20 30 40 10 ปลายก็บ่ใจ้ ตุ๊เคก็บ่ใจ้ โยมปอโยมเมลูกก็บ่ใจ้ย้อนปิ๊กไปอย่างโดเรมอน โดเรมี่เนี่ย ญาติโยม มีพลังวิเศษ เหมือนโคนันนะ ญาติโยมนะ เหมือนการ์ตูน เปิ้นบอกว่าแต่ละปี๋เนี่ย ทำจีวิต หรือว่าแต่ละวันเนี่ย ทำจีวิตของเฮาหื้อมันดีขึ้นไป ทำวันนี้ให้ดีที่สุด ถ้าวันนี้ดีแล้วปั๊บ พูกวันฮือหรือว่าเดือนไหนปี๋ไหน มันก็จะดีไปตวยเรื่อยๆ ถ้าวันนี้บ่ดีผิดพลาด วันตังหน้ามันก็บ่ดี มันก็ลุไปเรื่อยๆ อะ จีวิตเฮามันสั้นลง ญาติโยม เหมือนนาฬิกาเนี่ย มันก็ตั้ง 92 น่ะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 ใหม่อะ เริ่มใหม่อะ แต่ของเฮาอะ จีวิตเฮาอะ หนึ่ง สอง เลข 1 เลข 2 เลข 3 30 40 50 ใผ 50 นี่กึ่งก๋างห้างมากแล้วนะ นี่ระวัง กึ่งก๋างห้างมากแล้ว ขนาดแตงโมยังตกน้ำอายุบ่เถิง 50 เลย ญาติโยมนะ ถ้าเลข 5 เนี่ย คือชีวิตครึ่งชีวิตละ ครึ่งค่อนละ พอเลข 6 ป๋ายชีวิต เลข 6 เนี่ย เป๋นชื่อว่าผู้สูงอายุ สว อย่างคนเฒ่าคนแก่ต๋ามบ้าน อย่างโยมแม่อาตมาภาพเนี่ย โยม อายุ 60 ปี๋บริบูรณ์ เลข 6 ปุ๊บ ถือว่าได้เบี้ยผู้สูงอายุเนี่ย จะต้องยอมรับว่าเลข 6 ปุ๊บ เราผู้สูงอายุแล้ว เฮาผู้สูงอายุแล้ว สว แล้ว เออ ถ้าได้เงินเดือนก็ฟัง เออ มันอายุ แม่นแล้ว 60 มันจะได้เงินเดือน นั่นเนาะ เนี่ย ญาติโยมศรัทธาตังหลาย จีวิตเฮามันสั้นลงนะ ยิ่งเลข 6 เลข 7 มันนับถอยหลังแล้ว จีวิตเฮาอะ ครับ มันถอยหลังติ๊กๆ อะ เลข 6 บัดนี้เลข 4 เออ เลข 3 เลข 4 เลข 5 เลข 6 เลข 7 แต่ลูกเต้าเหล่าหลานเฮามันหลงระเริงอะ ญาติโยม เมาก้ากิ๋นเลี้ยงวันเกิดอะ Happy birthday to you to you อยู่หั้นอะ เอ อ๋อ ตบไม้ตบมือ หาฮู้ไหมว่า เวลาในจีวิตเฮาสั้นลงเลยๆ เฒ่ามาแหมปี๋แล้ว เฒ่ามาแหมปี๋แล้ว แต่ในธรรมของเฮาเนี่ย ในศาสนาพุทธของเฮาเจื้อว่า เฮาเฒ่าตึงวัน ถ้าเฮากึ๊ดโดยแยบคายหรือว่ากึ๊ดโดยละเอียด เฮาเฒ่าทุกเวลาเนาะ เฒ่าทุกเวลา เพราะหยัง เพราะเวลามันเปลี่ยนไปเนี่ย แต่เจ๊าเนี่ย 8 โมงก็ยังเจ๊าอยู่นะ บัดนี้นี่ 9 โมงซาวปลายแล้วอะ เนี่ย อันเน่อ มันเคินไปเรื่อยๆ อะ มันได้หมุนอยู่ตี้เก่าลูก เปิ้นฮ้องว่าวันเวลามันบ่ก้อยไผ มันหมุนไปต๋ามเวลา 24 ชั่วโมงเหมือนกั๋น แม่น แล้วก็มันหมุนไปหมุนไป ร่างก๋ายของเฮาเหมือนกั๋น มันก็เปลี่ยนแปลงไปทุกวิถี ทุกวินาทีของร่างก๋ายของเฮาเนี่ย เฮาเกินไหว เฮาทำอะหยังไปเนี่ย คือวันเวลาเนี่ยมันหมุน ร่างก๋ายของเฮามันก็เปลี่ยนแปลงไป ใจ้ คือคนตี้ก่ำลังอายุนักบ่ต้องไปภูมิใจ๋ว่า เออ อายุเริ่มขึ้นสูง เริ่ม ไอ้นี่ คือหาฮู้ก่อว่าอายุเนี่ยยิ่งสูง จีวิตของเฮายิ่งสั้นลง ยิ่งใก้ความต๋าย ใจ้ครับ นี่ ยิ่งเหลือน้อยลง น้อยลง น้อยลง จะไปดีใจ๋ บางคนนี่ตั๋วน้อยๆ อู้ ใค่เป๋นบ่าวเป๋นสาว ใค่เป๋นหนุ่มเป๋นนี่ เออ เผื่อใหญ่มา เผื่อมีครอบครัวเมียปุ๊บ อู้ ใค่กลับไปเป๋นละอ่อน มันก็บ่ได้ เพราะฉะนั้นแล้ว คือสัจธรรมของจีวิตมนุษย์ มันขึ้นไป มันเปลี่ยนแปลงไปติ๊กๆ เปลี่ยนแปลงไป แม่น เปลี่ยนแปลงไป จีวิตยิ่งเพิ่มขึ้น อายุเฮายิ่งสั้นลง ถูกต้อง แต่ว่าตั๋วตังสี่เนี่ยญาติโยม เกิดแก่เจ็บต๋ายเป๋นปกติ บ่าเดี่ยวนี้เฮาเกิดมาแล้วนะ เฮาเจ็บ บางคนก็ออดแอดแอดแอดละ เออ เฮาแก่ ก่ำลังแก่มาละ เกิดแก่แล้วก็มีเจ็บ ญาติโยม บางคนก็เจ็บ บางคนก็ตั้งแต่เท่าไหนแต่ไร ยังค้างแหมสองอย่าง แก่กับต๋ายเนี่ย ศรัทธาญาติโยม เฮาตึงโก๋เฮาเฒ่า โก๋เฒ่าจังใดญาติโยม จะหยังมีลูกอย่างเปิ้นน่ะ เฮามีลูกสาว มีลูกบ่าวอย่างเปิ้นละ อ๋อ มาผ่อตุ๊ลุงกำละ อ๋อ สมาเต๋อเจ็ดขี้เจ็ดเยี่ยว แต่เจ็ดคนเดียวเท่านี้ ญาติโยม เนี่ย ตุ๊เจ้ามันลำบากนะ ใผว่าเป๋นโสดยังว่า อะหยังก็เพลงเปิ้นว่านั่นน่ะ บ่ดีนะ อันนั้นญาติโยมจะไปหลงละเริง เฒ่าไปตึงวันน่ะ เปิ้นตึงบอกว่าในแต่ละปี๋ แต่ละวัน แต่ละเดือน แต่ละเวลาเนี่ย ทำจีวิตหื้อมันดีขึ้นไปตี้เรื่อยๆ เพราะในแต่ละวันเนี่ย จีวิตของเฮามันสั้นลง นี่คือธรรมข้อตี้ 1 แต่เจ้าบอกว่า 20 ข้อ ขอตัดเหลือ 10 ข้อปอละ เพราะว่าดูเวลาก็เดี๋ยวก็จะกริ๊งกังกริ๊งกังมาละ ประก๋านตี้สองต่อมาคือ ก๋านอยู่กับปัจจุบันขณะ บ่ใจ้ก๋านหยุดทำในเรื่องตี้สำคัญ แต่มันคือก๋านหยุดความทุกข์ไปกับเรื่องตี้มันบ่สำคัญ ครับ ญาติโยมฟังแล้วงงก่อ งงนะ เข้าใจ๋นะ หมายความว่าหื้อเฮาอยู่กับเวลานี้ ขณะนี้ ปัจจุบันขณะ หรือว่าปัจจุบันเนี้ย บ่ใจ้หื้อเป๋นก๋านหยุดทำในเรื่องตี้สำคัญ แต่มันคือก๋านหยุดความทุกข์ไปกับเรื่องตี้มันสำคัญ บางคนเนี่ย ใจ๊เวลา เสียเวลาไปกับเรื่องเป๋นเรื่อง ครับ เอาความกึ๊ด เอาสติปัญญา หรือเอาเวลาตี้สำคัญในก๋านตี้จะทำสิ่งตี้มีประโยชน์เนี่ย กลับก๋ายไปสนใจ๋ใส่ใจ๋เรื่องส่วนตั๋วหรือว่าเรื่องของคนอื่นมากเกินไป ครับ โดยตี้มันเกิดประโยชน์หยังกับตั๋วเฮาอะ ถ้าเฮาไปยุ่งเรื่องคนอื่น โอ้ แล้วเฮาจะได้เงิน ถ้าเฮาไปยุ่งเรื่องอี่แก้วอี่คำเนี่ย โอ้ แล้วเฮาจะถูกหวย อันนี้ว่าไปอย่าง เปิ้นเป๋นอาชีพเปิ้น เออ เป๋น มันมีอาชีพเป๋น เออ บ่ใจ้นักข่าว คนขายเผือก เนาะ เสือก เออ นั่นเนาะ เนี่ย ญาติโยม แบบนี้นะ ชีวิตใครชีวิตมัน อย่างตี้ตั้งคราวตี้แล้วอาตมาภาพบอกว่า หน้าที่ใครหน้าที่มัน รู้หน้าที่ ทำตามหน้าที่ ไม่ยุ่งไม่ก้าวก่ายหน้าที่ ต่อไปข้อตี้สาม ไปเร็วหน่อย เปิ้นบอกว่าอารมณ์ลบทุกชนิด จะทำร้ายตั๋วเฮาก่อนคนอื่นเสมอ ส่วนอารมณ์บวก ความคิดสร้างสรรค์ อารมณ์ดีเนี่ย จะทำหื้อเฮาได้ฮับปอน ทำหื้อเฮามีความสุข ญาติโยมศรัทธาตังหลาย อันนี้เป๋นเรื่องแต๊เลย คนไหนตี้กึ๊ดลบเนี่ย คนไหนตี้มันกึ๊ดบ่ดีอะ นินทาหรือว่าเล่าขวัญน่ะ ตลอดจ๋นเถิงทำโตเหลวแหลก ทำโตในตางลบ ผิดศีลผิดธรรมอะ จะทำลายตั๋วมันคนเดียว ก่อนทำลายคนอื่นเสมอ หมายความว่าจาใด พอเวลาคนนั้นปะแก้วปะคำนี้เนาะ ครับ มันกึ๊ดบ่ดี กึ๊ดในตางเสียหาย กึ๊ดในตางอกุศล กึ๊ดในตางลบตี้มันบ่สร้างสรรค์ บ่ ครับ โบก มันกึ๊ดในตางตี้จะทำหื้อตั๋วเก่าเสียหายนะ มันหาฮู้ไหมวะ มันกึ๊ดจะอั้นแล้วเนี่ย เอ๊ะ คนอื่นจะเสียหาย คนอื่นจะต๋าย คนอื่นจะบ่มีจื้อเสียง คนอื่นจะโดนมันสะหน้าสะต๋า หาฮู้ไหม กลับก๋ายเป๋นว่าคนอื่นตังหลายจะมองคนตี้ทำเนี่ย คนตี้กึ๊ดลบเนี่ย ตั๋วเราเองตี้กึ๊ดลบ คนอื่นเขาจะมองตั๋วเรา ว่าเฮาเป๋นคนบ่ดี นิสัยบ่ดี โอ้ ผ่อยาตั๋วนี้เหรอ ผ่อปู่ตั๋วนี้เหรอ ผ่อตุ๊เจ้าตั๋วนี้เหรอ อย่างบางคนเป๋นเถิงตุ๊เจ้า อย่างนี่พาดพิงเนาะ บางคนเป๋นแถวตุ๊เจ้าอะ แต่กึ๊ดลบอะ กึ๊ดบ่ดีอะ ปันศีลอะ มุสาวาทาเวรมณีอะ แต่ตั๋วเก่าไปส่อเสียดนินทาว่าร้าย ตั๋วเก่าดำศรัทธาแผ่กุศลน่ะ หยาดน้ำเน่อ ตุ๊เจ้าตังหลายแผ่ บอกศรัทธาจะไปถือโทษโกรธกั๋นเน่อ สอนศรัทธาเป๋นยะเป๋นหยังอโหสิกรรมเน่อ สอนศรัทธาหื้อมีเมตต๋าฮักกั๋นแป๋งกั๋นเน่อ แต่ตั๋วเก่าทำเอง บ่ใจ้รวมเฉพาะตุ๊เจ้านะ ญาติโยมก็เหมือนกั๋น สอนคนอื่นหื้อแผ่เมตต๋า ไปวัดไปวาแต๊ หยาดน้ำทับศีลแต๊ นั่งภาวนาหลับต๋าเป๋นยะเป๋นหยัง ปิ๊กไปแถวบ้านเอาศีลเอาน้ำหยาดละไว้วัดอะ หมอบเอาไปตวยอะ มันก็บ่เกิดประโยชน์ชนะนะ เนี่ยญาติโยมศรัทธาสาธุชนตังหลาย บอกเปิ้นเมตต๋า บอกเปิ้นภาวนา ปันศีลเปิ้น มุสาวาทาจะอั้นจะอี้ แป๋แล้วแป๋แหม แป๋แล้วแป๋แหม อโหสิกรรมเน่อ สัพเพสัตตา สัตว์ตังหลายเน่อ อิตังยังกิญจิเน่อ แต่คุณไปเล่าขวัญเปิ้นน่ะ เล่าขวัญปอจิคนอื่น มาจังคนอื่นแถมมา อันนี้เฮาอู้ความใจ๋ขึ้นเนาะ เวลาเปิ้นนั่งสมาธิ นั่งขัดสมาธิหลับต๋าเนาะ เต้าตรงเปิ้นก็นั่งกั๋นนี่ แต่มันบ่อั้นเนาะ มันนั่งหลับต๋าเหมือนกั๋นนะ ต๋าข้างๆ มันหลีบ่นี่ ผ่อซ้ายผ่อขวา อีตั๋วนั้นมา สามคน โอ้ โอ้ ฮัลโหล ไมค์ดับ ไฟดับแหมก้า ฮัลโหล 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 ดังอยู่ มันบ่ดีเนี่ย ฮัลโหลเนี่ย ฮัลโหล เอามา มันหลง เดี๋ยวเอาไมค์ เอาไมค์ไหลน้ำปิงอะ ญาติโยม เนี่ย ญาติโยมศรัทธาตังหลาย อันนี้คือข้อตี้สามนะ อารมณ์ลบจะทำให้เราไม่ดีก่อนคนอื่นเสมอ ข้อตี้สี่ วิจารณ์คนอื่นทุกวัน ใจต่ำลงทุกวัน วิจัยตัวเองทุกวัน ใจจะสูงเป็นเทวดาขึ้นทุกวัน แต่ตุ๊แดง คนตี้ว่าคนอื่นเนี่ย ใจ้ มุสาวาท หรือว่าเล่าขวัญ หรือว่ายุแยงตะแคงรั่ว ใส่สีตี๋ไข่ เปิ้นจังกั๋น แล้วก็ไปวิพากษ์วิจารณ์ ไปเล่าขวัญน่ะ เปิ้นบอกว่าจิตใจ๋คนนั้นมันต่ำแต๊ ต่ำจะได้ลำเหลือ คนนี้เปิ้นอะไร แม่เกิดแม่นี่เปิ้นจื้อยุ โห เปิ้นชอบยุ อ๋อ เป๋นคนชอบยุ ชอบยุแยงตะแคงโล ชอบไปเหลี่ยมเขาควายจนกั๋น คนแบบนี้นะ คือเปิ้นฮ้องว่า อะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย เฮากึ๊ดดีกับเปิ้น สิ่งตี้ดีก็จะเข้ามาหา ก่อนเฮากึ๊ดบ่ดีกับเปิ้น สิ่งบ่ดีมันก็เข้ามาหาตั๋วเก่าเหมือนกั๋น มันย้อนเป๋นบูมเมอแรงอะ คือมันย้อนมาหาตั๋ว เพราะฉะนั้นมันมีอายตนะอย่างนึ่งอะ เฮาทำอะหยัง เฮาก็จะได้อย่างอั้น เฮากึ๊ดบ่ดี เฮาไปว่าฮ้ายป้ายสีเปิ้น บ่เมินวันนั้น สิ่งมันนั้นมันจะย้อนมาหาเฮาเอง เปรียบง่ายๆ ว่า เฮาหดน้ำเข้ากำแปง มันก็สะท้อนย้อนปิ๊กมาเฮา ใจ้ ตั๋วเฮาเป๊ะคนเดียว คนอื่น คือเฮาจะ เป๊ะ เฮาจะไปกึ๊ดว่า เฮาทำแล้วเฮาสะใจ๋ เฮาไปยุแยงตะแคงโล ไปว่าหื้อคนนั้นคนนี้ ไปเสมคนนั้นว่า คือเปิ้นผิดเปิ้นเถงกั๋น อู้ สะใจ๋อย่างเดียว อย่าไปกึ๊ดว่าบ่มีหยังเกิดขึ้นกับตั๋วเก่า เพราะกรรมนั้นมันย่อมสนองเสมอ เพราะฉะนั้นแล้วเนี่ย ใผตี้กึ๊ดตี้จะทำตี้นี่อยู่ หรือหื้อเปลี่ยนแปลงไปเห เพราะว่ามันหนีบ่ป๊นหรอก กฎแห่งกรรมมีจริงเน่อ ศรัทธาญาติโยมตังหลาย ครับ คือกู้สิ่งกู้อย่างมันจะย้อนมาหาตั๋วเฮาเอง เหมือนกระจกอะ สังเกตผ่อง่ายๆ ลองเฮาคบคนตี้เปิ้นเป๋นมีศีลมีธรรม ครับ จิตใจ๋เฮาก็สงบ เฮาก็ไปในศีลในธรรม ก่อนคบคนในตางตี้บ่ดีเนี่ย มันก็ปาเฮาไปในตางตี้บ่ดี อย่างละเอ็กละอ่อนน่ะ คบ โอ้ย วัยรุ่นเปิ้นเบิ้ลรถกั๋น บึ้นมาบึ้นก็ต้องโตยไป แล้วเผื่อเกิดเหตุขึ้นมาปุ๊บ โอ้ย ลูกฉันเป๋นคนดีเน่อ อย่างอั้นอย่างอี้บ่เกิดนี่ ก็เพราะว่าหยัง เพราะว่าตั๋วเก่าไปคบเปิ้น คบในตางตี้บ่ดี มันก็ได้สิ่งตี้บ่ดี ไปได้ผลลบขึ้นมา เพราะฉะนั้นแล้ว เฮาทำสิ่งใดมันก็จะได้สิ่งนั้น กำโบราณเปิ้นตึงบอกว่า คบคนพาลพาลไปหาผิด คบบัณฑิตพาไปหาผล ครับ นี่ญาติโยมเป๋นแต๊เลย เอ้า ข้อตี้ห้า เปิ้นบอกว่าถ้าเฮามีคนมาทำหื้อเฮาโกรธเนี่ย ครับ เฮาก็จะฮู้ว่าระดับจิตใจ๋ของเฮาอยู่ตรงไหน อันนี้แต๊เลยนะ ครับ แต๊เลยญาติโยม สมมุติว่าคนเฮาปกติเนี่ย โดนคนอื่นว่า โดนคนอื่นด่า โดนคนอื่นเล่าขวัญ มันเป๋นก๋านวัดระดับจิตใจ๋ของเฮาว่านิ่งปอก่อ สงบปอก่อ เฮาโขดหรือเปล่า ถ้าจิตใจ๋เฮาโขด ครูบาอาจ๋ารย์เปิ้นบอกว่าระดับจิตใจ๋ของคุณน่ะต่ำเท่ากับคนคนนั้น ถ้าจิตใจ๋ของเฮาหรือว่าหูของเฮา โอ้ย ไม่สะทกสะท้าน กำมีแป๋งใส่ กำใหญ่แป๋งเอาแล้วแต่เขา หดน้ำเข้ากำแปง ถ่มน้ำลายขึ้นฟ้า ตกใส่หน้าตั๋วเก่า เวรกรรมมีจริง เฮากึ๊ดจะอี้ ปิดบาปต่อเขา ก็แล้วแต่เขาเต๊อะ อโหสิกรรมไป เฮาก็ระดับจิตใจ๋ก็สูงขึ้นมา ญาติโยม จิตใจ๋ของเฮานี่บางครั้งเป๋นพระ บางขณะเป๋นมนุษย์ ต่ำสุดเป๋นสัตว์เดรัจฉาน ครับ อันนี้แต๊นะ ญาติโยม เป๋นก๋านวัดระดับจิตใจ๋ของเฮา ถ้าใผหมั่นกิ๋นหมั่นตาน หมั่นไหว้พระสวดมนต์ หมั่นทำบุญกุศล จิตใจ๋จะสูงขึ้น ไม่ใช่ใช้เฉพาะคำว่าคนนะ ครับ คนกับมนุษย์มันต่างกั๋น อย่ารวมกั๋นบ่ได้ แยกเปรียบเทียบง่ายๆ ว่าคำว่าคนเนี่ย ญาติโยม เวลาเฮาจะแก๋งหยังสักอย่างเนี่ย อย่างแก๋งหกเนี่ย ห่อนึ่งว่ะ หน่อซุ่มว่ะ ผักแคบว่ะ พริกแด่ว่ะ ห้ากะปิ วุ้นเส้น สิ้นร่อน ทุกอย่างอะ เวลาเฮาจะแก๋งอะ เอาเปาะ เปาะ เปาะลง แล้วเอาปากคน คน คน สูนอะ สูนอาน่ะ เมื่อคนแล้ว กิ๋นได้ นี่ถือว่าสมบูรณ์ อันตี้สมบูรณ์เนี่ย เปิ้นฮ้องว่ามนุษย์ มนุษย์คือสัตว์ประเสริฐหรือผู้ที่ประเสริฐแล้ว จิตใจ๋สูงขึ้นแล้ว ฮ้องว่ามนุษย์ รู้ผิดชอบชั่วดี มีสติ มีความอดทนทุกสิ่งอย่าง มีศีลมีธรรมเนี่ย อย่างโยมปอโยมแม่ตี้ฟังรายการวิทยุตึงมื้อตึงวันเนี่ย อันนี้อีกอะ เฮาตังหลายเนี่ย จิตใจ๋สูงนะ บ่ต้องไปไหวติงกับสิ่งกำปากของคน กำลงของคน อย่างตุ๊แดงเกยว่า ถ้ามันใค่ว่าหื้อตี๋ถุงดำ แล้วหื้อมันด่าใส่ถุงดำหั้นน่ะ กระติมเดี๋ยวเอาไปขว้างเทศบาลปู้น น้ำเหมิงปู้น ไปเผาเลย นี่คือข้อตี้ห้าเนาะ ญาติโยม ข้อตี้หก เพราะว่าภายนอกเฮาจะอยู่กับคนนักแค่ไหน หรือว่าอยู่สังคมมากแค่ไหน แต่ภายในคือจิตใจ๋ของเฮาเนี่ย เปิ้นบอกว่าหื้อเฮาอยู่ตั๋วคนเดียวเสมอ เปิ้นบอกว่าหื้อเฮาฮักตั๋วเองพ่อง หมายความว่าใด ยิ่งอยู่สังคมเยอะๆ ยิ่งอยู่กับชุมชนหนักๆ เนี่ย ครับ จิตใจ๋เฮายิ่งจะไปแคร์คนอื่นมากกว่าตั๋วเก่า บางคนบ่ฮักตั๋วเก่าอะ ไปฮักคนอื่นเหลือตั๋วเก่าอะ ฉันยอมตายแทนเธอได้ว่ะ ตุ๊แดงมีแต๊ว่ะ แฟนกั๋นเนี่ย ผัวกับเมียอะ ต๋ายแตนกั๋นได้แต๊ เฮาก็ตั้งเป๋นตุ๊เจ้า หรือว่าบ่ต้องเป๋นตุ๊เจ้า ตั้งเกิดมานี่นะ สมัยแต่เวลาผัวต๋าย เมียก็บ่หันวิ่งไปเข้ากองฟอนกับผัวละ อันเมียต๋าย ผัวก็บ่หันวิ่งเข้าไปกองฟอนละ วัยรุ่นซ้ำฮ้าย ถ้าเฮาเก็บถ่านฮ้อนตักใส่ตักมันน่ะ มันก็เก็บถ่านปิ๊กใส่เฮานี้ มันก็ด่าเฮานี้ โอ้ บ่ใจ้ฮ้อง โอ้ย เราร้อนไปด้วยกันนะ เอี้ย มีท่าน่ะ ญาติโยมเนี่ย เพราะว่าฮักกั๋น ฮักตั๋วเก่านักๆ จะไปฮักคนอื่นน่ะ ตุ๊แดงว่าจะใด คือกู้สิ่งกู้อย่างเนี่ย เฮาต้อง สำคัญตี้สุดเฮาต้องฮักโตของเฮาก่อน ครับ อันดับแรกเลย เพราะว่าเวลามันมีปัญหา มีอะหยังขึ้นมาปุ๊บเนี่ย อย่างตี้ฮู้หันนะ อย่างเป๋นข่าว เป๋นข่าวตึงวันเนี่ย โอ้ย ฮักกั๋นแปงกั๋นนะ พอเอาเข้าแต๊ๆ ปุ๊บ มันมีใผจ้วยได้นอกจากโตเฮาเอง ตี้จ้วยเหลือโตเฮาเอง ครับ ก่อนตี้จะหื้อคนอื่นมาจ้วย เฮาต้องจ้วยเหลือโตเก่า โตเฮาเอง เพราะฉะนั้นเฮาต้องฮักโตของเฮาหื้อมากตี้สุด และอันดับไปก็คือเฮาจะไปฮักใผ อันนี้ก็เรื่องของเฮาละ ครับ แต่ตี้สำคัญตี้สุด เฮาต้องเอาโตของเฮาเป๋นตี้ตั้งก่อน เอาเป๋นตี้ตั้ง เฮาต้องดูแลสุขภาพของเฮา เฮาต้องทำ คือกู้สิ่งกู้อย่างเฮาต้องเฮียนฮู้หื้อได้ ครับ เพื่อตี้จะเอาจีวิตของโตของเฮาหื้อรอดตลอดรอดฝั่งไป อย่างตี้บอกว่า โอ้ย ฮักกั๋นจะแปงกั๋น โอ้ย ยอมต๋ายแตนกั๋นได้นะ มันอู้ได้ มันเป๋นตี้แค่กำอู้ เออ แค่กำอู้ มันอู้ได้ บางคนนี่ โอ้ย เฮาจะต๋ายพร้อมกั๋นนะ เกยมีข่าวอยู่นะ เออ ผัวเมียจะต๋ายพร้อมกั๋น ฮักกั๋นแต๊เน่อ เอาเมียเอายาหื้อผัวก่อน อันนี้เป๋นข่าวเน่อ บ่ใจ้หื้อไปเฮนต๋ามนะ ศรัทธาญาติโยม บางทีละอ่อนฟังอยู่ คือเอายาหื้อลูกหื้อเมียกิ๋นก่อน แล้วผัวพอจะกิ๋นปุ๊บกิ๋นได้หน่อยเดียว อ๋อ เออ มอกหื้อมันฮาก็มาเฮ็ดกั๋นน่ะ เออ เป๋นวิธี จิตปะ ก็คือ เออ คือยังเสียดายอยู่ กลัวต๋าย เออ แล้วก็แต่ลูกกับเมียต๋ายไปก่อนแล้ว อ๋อ อย่างนี้ก็มีนะ เออ คือว่ามันพอมันจะเอาแต๊ๆ ปุ๊บเนี่ย มันกึ๊ดใจ๋ได้ เออ เดี๋ยวอันนั้น เดี๋ยวอันนี้ คือยังห่วงจีวิตโตเก่าอยู่ มันขนาด 30 ล้านกะ เนี่ยมันเป๋นอย่างอี้ ศรัทธาญาติโยม เพราะฉะนั้นบ่ต้องไปไว้ใจ๋ใผนักหนา เอา ครับ โตเฮาเป๋นตี้ตั้ง เอาโตของเฮาเนี่ยสำคัญตี้สุด ครับ เฮาต้องฮักโตของเฮา อย่างสุภาษิตเปิ้นบอก อัตตาหิ อัตตโน นาโถ เป๋นตี้ปึงโตเก่าเนี่ยดีตี้สุด เฮาจะไปหวังเปิ้งคนอื่นสุด ตลอดรอดฝั่งตลอดจีวิต อันนั้นมันโซนต่างหาก เออ ตี้ว่าคนอื่นมาจ้วย เปิ้น ครับ เปิ้นจ้วยเหลือ เปิ้นฝูงตี้เปิ้นฮักกั๋นแต๊ เปิ้นก็มี เปิ้นก็จ้วยเหลือกั๋นได้ เปิ้นก็จ้วยเหลือกั๋นในยามตี้ไอ้เฮาต้องก๋านความจ้วยเหลือ ครับ แต่ว่าเฮาตี้แน่ๆ โตเฮา เฮาต้อง คือกู้สิ่งอย่างเฮาต้องทำหื้อพร้อม แล้วก็ต้องจ้วยโตของเฮาเนี่ยหื้อพร้อมก่อน หื้อได้ก่อน ก่อนบ่ได้แต๊ๆ เฮาก็ไปขอความจ้วยเหลือจากคนอื่นเปิ้น ครับ อันนี้คือข้อตี้ 6 ญาติโยม สามข้อสุดท้าย เดี๋ยวจะเปิดสายหน้าใหม่ ข้อตี้ 7 ก๋านฝึกจิตใจ๋โตเก่า และก็เป๋นก๋านพัฒนาโตเก่าเนี่ย ครับ เปิ้นบอกว่าอาจจะบ่ได้ทำหื้อเฮาป๊นตุ๊กข์ตลอดกาล แต่มันจะทำหื้อเฮาเป๋นตุ๊กข์น้อยลง หมายความว่าอย่างเวลาเฮาฝึกจิต เพื่อพัฒนาตั๋วเองญาติโยม มันเป๋นก๋านทำหื้อเฮาเป๋นตุ๊กข์อกตุ๊กข์ใจ๋น้อยลง วัดระดับสติ วัดระดับความคิด วัดระดับสติปัญญาของเฮาว่า เอ๊ะ เวลาเฮาจะทำอันนั้นแล้วเนี่ย เฮามีความอดทนขนาดไหน เฮามีความขี้คร้านขนาดไหน เวลาเฮาจะทำงานบ้านเนี่ย เฮาจะไปทำก๋านทำงานเนี่ย อย่างคนเปิ้นทำงานนิคมเนาะ บางคนเข้ากะกลางวัน บางคนเข้ากะกลางคืน สับเปลี่ยนหมุนเวียนกั๋นไปจ้ะเนาะ เฮามาเช็คตั๋วเก่า เอ๊ะ กูมีความขี้คร้านก่อ ถ้าเฮาขี้คร้านแล้วมันจะส่งผลหยังหื้อเฮา อันนี้คือบ่ใจ้เป๋นก๋านพัฒนานะญาติโยม กิจวัตรประจำวันน่ะ อย่างป้อบ้านแม่บ้าน กวาดบ้านถูเฮือน ปัดกวาดเช็ดถู ทำหน้าตี้ภรรยา ทำหน้าตี้สามี ไปทำก๋านทำงานมา นั่งกิ๋นข้าวตวยกั๋น นี่คือเป๋นก๋านฝึกตั๋วเก่าและพัฒนาตั๋วเองและครอบครัวให้อยู่มั่นขวัญยืน เป๋นทุกข์น้อยลง ครับ ทำกิจวัตรอย่างจาวพุทธของเฮาเนี่ย ป้อแม่ปี้น้องศรัทธาคนเฒ่าคนแก่เนี่ย กิจวัตรก็คือหยัง เฒ่ามาแล้วก็หันหน้าเข้าวัดเข้าวา หันหน้าเข้าวัดเข้าวาได้แล้ว ญาติโยมจะไปรอป้อหลวงประกาศ เปิ้นไปจ้วยกั๋นลากลูกบ้านเข้าวัด จะไปรอนอนอย่างเดียวนี่บ่ฮู้สึกฮู้สาหยังสักอย่างแล้วนะ ก่อนเฮาเตียวได้ เฮาเตียวได้ ย่างไปเป๋นอยู่ ก็เข้าวัดเข้าวา เฮาเตียวเข้ามาดีเหลือเปิ้นหามเข้าวัด หามบ่ต้องหื้อมันลากเกินไหน เปิ้นลากเข้าวัด เออ ลากออกวัดไปแหม เฮาก็บ่ฮู้อ่ะ บ่ฮู้สึกสักอย่างเนี่ย เออ เพราะฉะนั้นเนี่ย ในเมื่อเฮาไปเยียะได้ไปเป๋นเนี่ย เฮาก็แวะเวียนเข้าวัดเข้าวา เอา ครับ ธรรมะธัมโมหื้อพ่อง บ่ใจ้ว่าดังนั้น โอ้ย ก็อี่หลานมันเอาหลานมาหื้อเล้งอ่ะ เออ เล้งลูกป้อเล้งหลาน หลานป้อเล้งเหลนแหม สืบอยู่หั้นน่ะ ก็บ่ได้ไปไหน ก็เป๋นตุ๊กข์อยู่คนเดียวหั้นน่ะ ทุกข์เกินหื้อเกินหั้นน่ะ เออ เออ คนนั้นก็เดี๋ยวก็เอานั้นมาฝาก เออ ก็นี่เอาหลานคนนี้มาฝาก มีลูกนักก็ซ้ำหลานนักแหม ครับ หลานนักก็เหลนนักแหม เนี่ย มันก็อยู่คนเดียวหั้นน่ะ เพราะฉะนั้นเฮาต้องเถิงช่วงเวลาอยู่ในวัยตี้ สว แล้ว ในวัย สว แล้ว เฮาก็หันพลิกผันโตเก่า หันเข้าวัดเข้าวา เอาความสุข เอาสิ่งดีๆ เข้าโตเก่าหื้อพ่อง ในเมื่อเฮาใจ๊จีวิตมาเมินแล้ว ครับ ใจ๊มา 60 70 ปี๋แล้ว แม่น เฮาใจ๊มาคุ้มแล้วอะ ต๋อนนี้เฮาใจ๊เวลาตี้เหลือเนี่ย เป๋นโอกาส เป๋นจีวิต เป๋นโอกาสของเฮา นี่เป๋นก๋านฮักโตเก่า เป๋นก๋านฮักโตเก่า เออ เป๋นก๋านฮักโตเก่า เป๋นเซฟโตเก่าละ ครับ ต๋อนนี้หมดเวลาแล้ว กู้สิ่งกู้อย่างเฮาป๋งปั๋นไปหมดแล้ว สมบัติวาสนากู้สิ่งกู้อย่างหื้อเขาไปเลย เขาไปบริหารกั๋นเอง ครับ เฮาใจ๊จีวิตของเฮาหื้อมีความสุข ถูกต้อง ในบั้นป๋ายจีวิตของเฮาดีกว่า เพราะเวลาเฮาต๋ายไปปุ๊บ อันนี้แหละตี้จะเป๋นสมบัติติดตั๋วเฮา ถูกต้อง บ่ได้ขนเงินขนทอง บ่ได้ขนบ้านขนจองไปตวยนี่ ครับ เออ เปิ้นเผาหื้อก็ได้ยินแล้ว ไปเดียวกันได้ เออ เนาะ เผาได้ก็เต้าอั้นน่ะ ได้หาม เออ ปิ๊กไปตวยสักอย่าง บ่ได้เอาหยังไปเลย เออ แต่ความดีและบุญกุศลต้านน่ะ ตี้มันตวยเฮา กู้ภพ แม่น กู้จาติเลย ถูกต้อง ข้อตี้แปด ญาติโยมเนาะ แหมสองข้อ ก๋านแก้กรรมตี้ดีตี้สุด บ่ใจ้ว่าไปสะเดาะเคราะห์เลาะภัย เข้าวัดเข้าวา ก๋านแก้กรรมตี้ดีตี้สุด ครูบาอาจ๋ารย์เปิ้นบอกว่าหื้อแก้ตี้ความกึ๊ดและกำพูด พฤติกรรมตั๋วเก่า เออ นี่คือแก้กรรม พิธีแก้กรรมตี้ดีตี้สุด ตราบใดตี้เฮาไปทำพิธีร้อยวัดปันวัด โอ้ แก้กรรมตกเข็ดจะอั้นจะอี้ ฮิบ่มาก้าบ่ขึ้น มีเคราะห์มีภัย แต่ความกึ๊ดคุณยังกึ๊ดลบเหมือนเดิม กึ๊ดบ่ดีอย่างเก่า บวกกับกำพูดอะ ชอบจุ ชอบโกหก สีเสียด ชอบไปมดเท็จ ชอบไปเล่าขวัญ ชอบไปอู้บ่ดิบบ่ดี ใส่ร้ายป้ายสี เหมือนเดิมอะ พูดไม่สร้างสรรค์ มันก็อยู่ตี้เก่า ตราบใดตี้เฮาบ่แก้ความกึ๊ดและกำพูด เปลี่ยนแปลงกำพูด นี่ดีตี้สุด อยู่ตังนอก อยู่ตังนอกก็ไปเล่านินทา ว่าเจ้าบ้านเจ้าจอง บ้านหั้นบ้านนี่ บ้านใต้บ้านเหนือ ครับ เข้ามาในวัดก็ด่าตุ๊เจ้า ว่าตุ๊เจ้า นินทาตุ๊เจ้าแหม อย่า อยู่กั๋นบ่ดอกบ่ได้ ครับ อยู่กั๋นบ่บอกกวาดขี้นกเต็ม อันนี้ว่าใผก็บ่ฮู้นะ แม่นแล้ว อ้าว ญาติโยม ข้อตี้แปดผ่านไป ครับ แก้กรรมเนี่ย เป๋นความกึ๊ด เป๋นกำอู้ กรรมดีจะต๋ามมา ชีวิตดีจะตวยมา เป๋นพฤติกรรมตั๋วเก่า อันใดตี้มันบ่ดี เฮาก็เปลี่ยนแปลงหื้อใหม่ ครับ แล้วก็ทำในสิ่งดีๆ นั่นแหละคือก๋านแก้กรรม ครับ อ้าว บ่ใจ้ไปสะสมสั่งสมกรรม ครับ กรรมพฤติกรรมไว้เหมือนเดิม มันก็ ครับ สร้างกรรมอยู่นะติ๊กๆ มันก็เลยว่าบ่ได้ไปแก้กรรมอะ มันสร้างกรรม ครับ เพราะฉะนั้นแล้วเฮาเปลี่ยนพฤติกรรมของเฮาดีกว่า ครับ อ้าว ญาติโยม ข้อตี้เก้า อู้โวยเลย ความดีเล็กๆ น้อยๆ เนี่ย ตี้เฮาทำไปเมินๆ เนี่ย สุดท้ายเปิ้นบอกว่าจะสร้างปาฏิหาริย์หื้อจีวิตของเฮา ครับ หมายความว่าหยัง หมายความว่าเวลาเฮาสั่งสมบุญ สั่งสมความดี ปฏิบัติเป๋นคนดีต๋ามศีลต๋ามธรรม ไปผิดศีลห้าไปหยังสักอย่าง สบายอกสบายใจ๋แล้ว สั่งสมไปแต่หน่อยแต่หน่อย ป๋ายบ่ปอตังหน้าอนาคต มันจะสร้างภูมิคุ้มกั๋นตังหน้าหื้อเฮาได้เป๋นจีวิตตี้ดี ครับ สร้างโจคจะต๋า สร้างรากฐานบ้านจองหื้อเฮามี อานิสงส์ก็คือจะมีทรัพย์สินเงินทอง จะเป๋นคนรวย ถึงแม้ว่าจะรวยเงินรวยทอง รวยจิตรวยใจ๋ รวยศีลรวยธรรม อันนี้ก็ดีละ ดังนั้นแล้ว สั่งสมเหมือนน้ำ เวลาเฮาเปิดใส่ตุ่ม ใส่อ่าง ใส่โอ่ง ใส่ก๊อกอะ มันก็ค่อยๆ ติ๋ม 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 บุญความดีเหมือนกั๋น ญาติโยม เนาะ ต่อไปสุดท้ายข้อตี้ 10 ไปได้เร็วแค่ไหน ก็ถึงเร็วแค่นั้น ปล่อยได้เร็วแค่ไหน ก็มีความสุขเร็วแค่นั้น ครับ ญาติโยม เข้าใจ๋ปล่อยวางหื้อดี เข้าใจ๋ปล่อยวางหื้อได้ โวยโวย จะไปผูกมัดกับทรัพย์สินเงินทอง อ๋อ ตี้บ้านกูซื้อโฉนดเป๋นจื้อของกู กูตึงหื้อเซ็นหื้อลูกหื้อหลาน แหมหน่อยถ้ามันต๋ายปู๊นออก กูจะได้ 30 ล้าน อันนี้จุดๆๆ ญาติโยมฮู้กั๋นเอา ว่าใผอ่ะ นั้นแล้ว ปล่อยวางให้มากที่สุด ยิ่งจะมีความสุขมากเท่านั้น โอเค ญาติโยม เหลือเวลาแหม 30 นาที เปิดสายหน้าไมค์ ต๋อนนี้ 9 โมง 50 แล้ว 30 นาทีบ่เถิงละ จะได้ประมาณสักห้าสายเนาะ นะ เอาละ ญาติโยมศรัทธาเนาะ สายหน้าไมค์สุดท้าย สุดท้ายละ 082 611 2245 082 611 2245 เปิดสายหน้าไมค์แล้ว เจิญป้อแม่ศรัทธาโทรมา โทรมา โทรมาเนาะ อย่างเพลงพี่สะเดิดเปิ้นว่านะกะ แรง รักคนโทรมาจังเลยนะกะ นี่ ถ้าใผโทรมาตุ๊เจ้าจะฮักนะ ใผโทรมาตุ๊เจ้าจะฮักเนาะ ญาติโยมเนาะ วาลิน วาลิน โทรกำโทรก็ตึงฮักเหมือนกั๋นนะ แต่ถ้าโทรก็ดี ตุ๊เจ้าจะได้งอม ตุ๊เจ้าจะได้ท่อง ได้ถาม ได้ก๋ำลังใจ๋เนาะ แลกเปลี่ยนก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ญาติโยม เบอร์โทรย้ำอีกครั้งเนาะ โทรมาเนาะ โทรมาเนาะ ต๋อนนี้เปิดสายหน้าไมค์แล้ว เบอร์โทรดังนี้ 082 611 2245 082 611 2245 เจริญพร สาธุ ศาลากลาง สลก เชียงใหม่เนาะ นี่โทรมาแล้วสายแรกวันนี้ ฟังแล้วเป๋นจาใดพ่อง ฟังแล้วเจ้า ชัดเจนดีเจ้า เจ้า วันนี้ แล้วฟังแล้วเข้าใจ๋ดีก่อ ดีค่ะ เข้าใจ๋ยิ่งขึ้นเลย ยิ่งขึ้นเนาะ ม่วนเนาะ ม่วน ม่วน เหงาตวยเนาะ เออ แม่นแล้ว แม่นแล้ว ฮ้อนก่อตังศาลากลางอะ โอ้ ฮ้อนเจ้า ต๋ามคืนนี้ฝนตก อุ้ย อ๋อ อั้นกา เจ้า เออ โอเค อนุโมทนาเนาะ สาธุ เจริญพร เอาละ ตะกี้นี่ ทำเต็นสักกำเนาะ เอาโทรมา เจริญพร โยมแม่อู้ดังแม่เนาะ เสียงเบา ฮัลโหล ได้แล้ว ได้แล้ว อันนี้จากตังไหน อันนี้เอาเบอร์บ้านโทรมาเนาะ อันนี้เจ้า อันนี้อันอยู่ในเวียงเจียงใหม่เจ้า อ๋อ ในเวียงเจียงใหม่กา เจ้า ฟังแล้วม่วนดี เข้าใจ๋ดี ม่วนดีเนาะ เจ้า นี่โยมแม่จื้อว่าใดหา จื้อแม่อีทเจ้า อ๋อ แม่อีท เวียงเจียงใหม่เนาะ เจ้า อันนี้ฟังจาก 104 เนาะ โยมแม่อีทเนาะ 104 เจ้า อ๋อ ดีละ ฟังไปเมินๆ กู้รายก๋านเนาะแม่เนาะ เจ้า ฟังทุกรายก๋าน โอ้ ดีแล้ว ดีแล้ว ขอบคุณอนุโมทนาเนาะ เจ้า มันสะสมไปเจ้าน้อย แม่นละ เหมือนเฮาเปิดน้ำใส่อ่างเนาะ เจ้า ได้วันน้อย องค์ละน้อยละน้อยไปเจ้า แม่นละ แม่นละ โยมแม่เนาะ อ้าว อนุโมทนา สาธุ อ้าว ตะกี้สายซ้อนโทรมา บ่ได้ฮับ โทรปิ๊กมาเนาะ 063 เอ้ย หยังก่อ 082 611 2245 เจริญพร เจ้า สวัสดีเจ้า สาธุ โทรมาแล้ว นี่ ได้ยินกำยองตวยกั๋นนี่มันฟังม่วนนะ ได้เบอร์หนึ่งสักกำเถอะเจ้า หยังก่อ โทรได้ เป๋นหยัง ไม่เป็นไร โทรเบอร์ไหนก็เป็นหนึ่งในใจตุ๊ เจ้า อันนี้ฟังแล้วม่วนเหรอโยมแม่ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า เช่นกั๋นเนาะ ขอบคุณอนุโมทนาเนาะ เจ้า โอ้ ใจ๋ดีแล้ว ขอบคุณโทรมาเนาะ สาธุ อ้าว ญาติโยม 082 611 2245 082 611 2245 082 611 2245 ต๋อนนี้ 9 นาฬิกา 55 นาที แหม 7 นาทีป๋าย เอา ขอ 10 นาทีเนาะ แอดมิน เจ้าหน้าตี้ ตุ๊เจ้าขอ 10 นาทีเนาะ ก่ำลังม่วนอยู่ตังใต้นี่นะ คนเฒ่าเปิ้นน่ะโทรมา จะไปฟังตัดรายก๋าน เดี๋ยวตุ๊แดงจ่ายเพิ่มนาทีละ 5,000 บาท อ้าว ญาติโยมโทรมา 082 611 2245 โทรมาเนาะ อ่ะ โทรกั๋นมาอู้มาเอ่ย มาตักมาตายกั๋นในช่วงท้ายรายก๋านเนาะ อู้โหนโหโมนกั๋น ใผมีหยังก็มาอู้มาเอ่ย ก็มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น เอา ฮับสาย เจริญพร นมัสก๋านเจ้า สาธุ โยมแม่ เดี๋ยวว่าจ๋ำโทรมาแล้ว เดี๋ยวว่าเต็นเปิ้นละก้าวะ เออ ตั้งกั๋น เออ อันนี้โทรฟังแล้วเป๋นไดพ่อง เข้าใจ๋จะดี หมดดีแต๊ เจ้า หมดดี กิ๋นข้าวงาละก้า กิ๋นแล้วเจ้า กิ๋นแล้วเจ้า อย่า เออ กิ๋นเผินตุ๊เจ้าจน นี่ของเราข้าวผัดนะ อ๋อ ข้าวผัดอะ ผัดตั๋วเดียวเนาะ เจ้า อ้าว กิ๋นตวยฟังตวยเนาะ หมดเนาะ เจ้า อิ่มแล้วนี่ เจ้า พอดีอะ อ๋อ ดีแล้ว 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 ขอบคุณเน่อ บุญฮักษาเน่อ เจ้า โมทนา เริ่มพอ อ้าว ไหนครับ สกัดโทรมาใหม่เน่อ โทรมาใหม่เน่อ 06 อะหยังก็ 082 เออ เอ๊ะ สติปานใดเดี๋ยว ลองว่า ลองว่าเบอร์ 0826 112245 โทรกั๋นเข้ามาได้เลยเน่อ ศรัทธาญาติโยมยังมีเวลาเหลืออยู่นะ ใผตี้โทรมาแต่เจ๊าบ่ตัน หรือสายมันซ้อนก็โทรกั๋นเข้ามา ฮับสาย เจริญพร สาธุ ฟังอยู่นะครับ สาธุ ฟังอยู่เนาะ โอ้ ปอออกโทรมาแล้ว ป่าไผ่ ป่าไผ่ เออ ป่าไผ่โทรมาแล้ว วันนี้ตังป่าไผ่สัญญาณชัดขนาดเนาะ ครับผม เออ แล้วฟังแล้วม่วนอกม่วนใจ๋ เข้าใจ๋ดีอะ โยมปอ เข้าใจ๋ดี เข้าใจ๋ดี เนาะ ฟังไปมึนๆ เน่อ ต๋าผ่อมีหน้าผ่อน้ำหันเนาะ แม่นเนาะ ต๋าผ่อมีหน้าผ่อน้ำหันนะ ซ้ำปะเนี่ย หันเจ้า หัน หันกั๋นหน้าเปิ้น หันกั๋นหน้าคนอื่นน่ะ ตั๋วเก่าหันน่ะ ดีไปติไปตายคนอื่นนัก ลำไปเลยตั๋วเก่าแต๊ ซ้ำเปิ้นบอกว่าซ้ำตั๋วเก่านักๆ นักกะ เอาธรรมะเป๋นกระจก แม่นแล้ว แม่นแล้ว ปิ๊กกระจกส่องใจ๋ ครับผม อ้าว อนุโมทนาเน่อ ปอออกเน่อ เจริญปอน อ้าว 9 โมง 56 นาที แหม 4 นาที เฮาจะขอสายสุดท้ายท้ายที่สุด ใครจะโทรมาเป็นผู้โชคดีสุดท้าย รับไปเลย บ้านพร้อมหนี้สิน ธ.ก.ส. 10 ล้านบาท นี่ ต้องไปแจ้งก่อน ต้องไปแจ้งว่าจะเป็นผู้จัดการมรดก นั่นเนาะ ดักอยู่ ดักอยู่ เอา เฮาบ่ได้ เฮาบ่ได้ เออ ได้ว่าใผนี่เนาะ บ่ได้ว่าใผ เอาโยม 0826112245 0826112245 เจิญป้อแม่ศรัทธาโทรมา โทรมาได้เน่อ ญาติโยมเน่อ ขอสายสุดท้ายแต๊ๆ เน่อ ถ้าสายสุดท้ายโทรมาเดี๋ยวนี้ก็จะปันปอนละประมาณ 9 นาฬิกา 57 แหม 3 นาทีแล้ว แต่อย่างอี้ต้องขยายเวลาเหมือนกันนี่ ต้องซื้อเวลาเพิ่ม อ้าว บัดเดี๋ยวนี้บ่มีใผโทรมาแต๊แล้ว 3 นาทีสุดท้ายจะ 10 โมง ขอนิมนต์จิมแรงปันปอน แล้วก็จะได้สรุปต่อไป ญาติโยมฮับปอนเน่อ อ่ะ ก็อนุโมทนาบุญกับทุกๆ ศรัทธาญาติโยมจุผู้จุคนตี้สดับฮับฟังรายการธรรมะ ตั้งแต่เมื่อเจ๊ามืดมาจ๋นเถิงป่านนี้ และก็ต่อๆ ไปก็ขออนุโมทนาบุญกั๋นตวย ฟังธรรมะแล้วก็นำไปปฏิบัติ นำไปใจ๊ นำไปปรับใจ๊ในจีวิตของเฮา และเฮาจะบ่ประมาทในก๋านใจ๊จีวิต ท้ายรายการนี้ก็ขออวยพรหื้อกับศรัทธาญาติโยมจุผู้จุคน ตี้สดับฮับฟังอยู่ ก็ขอหื้อมีอายุ วรรณะ สุขะ พละ ปฏิภาณธนสารสมบัติต่างๆ ก็ขอหื้ออยู่เย็นเป๋นสุขกั๋นจุผู้จุคน มีโจคมีชัยกั๋นจุผู้จุคนเน่อ จโย จยะ วรดิถี ขอปันปอนดีหื้อกั๋นโตหน้า ป้อแม่ปิต๋า อาวอาน้าป้า ฝูงหมู่ศรัทธาญาติมิตร ขอจุ่งสุขสันต์เหมือนกั๋นทั่วทิศ บ่ว่าเผ่าผู้ญิงจาย ฟังตุ๊เจ้าไปแล้วสุขใจ๋สุขก๋าย อยู่ดีสบายหายโรคโศกเศร้า น้ำธรรมกำสอนพระพุทธเจ้า จุ่งยึดถือเอาจะไปละ มีคนนับถือ เปิดเสียงให้บอก เปิดเสียง ฤทธีเตจะ เจริญก้าวหน้ายาวนาน ป๊นจากความทุกข์สุขสามประก๋าน อายุยืนนานเหมือนกั๋นทั่วหน้า เหมือนกั๋นทั่วหน้า เจริญปอน อายุมั่นขวัญยืน อายุ วัณโณ สุขัง พลัง